بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ 14 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދީނީ ގޮތުން އަޅުގަނޑުމެން ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްތަކުގަ އުފެދޭ ސުވާލަށް ޖަވާބު ހޯދާދިނުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭގެ އެޕިސޯޑާ ހިސާބަށް އާދެވުނު އިރުގަ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ބައިވެރިންގެ ވަރަށް ގިނަ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ ލައްވާ ޝޭޚުގެ ފަރާތުން އެ ޖަވާބު އަރުވާފަވާނެ. އަދި މިރޭގެ ޕްރޮގްރާމްގަވެސް އިންޝާﷲ، ޝޭޚާ ސުވާލުކޮށް އަޅުގަނޑު ވީހާވެސް ގިނަ ސުވާލަކަށް، ބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް މި ގޫގުލް ފޯމުގެ ޒަރީޢާއިން ލިބިފަ އެބަހުރި. މީގެ ކުރީގެ ޕްރޮގްރާމެއްގަ ފަހަރުގަ ބޭފުޅެއްގެ ސުވާލެއް ޖަވާބު ނުދޭ ވާނަމަވެސް، ކޮންމެ ބޭފުޅަކުވެސް ހަމަ އެ ސުވާލު ތަކުރާރުކޮށް އަލުން ކޮށްލުމުގެ ފުރުސަތު މި ގޫގުލް ފޯމުގެ ޒަރީޢާއިން ކޮންމެ ބޭފުޅަކަށްވެސް އޮންނާނެ ވާހަކަ ހަނދުމަފުޅުކޮށް އަރުވަން. އަދި މި ޕްރޮގްރާމް ހިނގަމުންދާ ގަޑީގަވެސް ހަމަ ސުވާލު ކުރެވޭނެ ވާހަކަ ދަންނަވާލަން. އާދެ، އެހެންވީމަ މިރޭގެ ޕްރޮގްރާމަށް އަޅުގަނޑު ފަށާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ ދެން ތަފާތު އެކި އެކި ދާއިރާތަކުން އަޅުގަނޑުމެން ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ސުވާލުތައް ލިބެމުން އާދެ، އަބަދުވެސް. މިގޮތުން މިރޭގެ ޕްރޮގްރާމާ ހިސާބަށް އައިރުގަސް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް އެބަ ހުރި އިނގޭތޯ ކުރެވިފަ. މިގޮތުން މި ބޭފުޅަކު ކުރައްވާ މި ސުވާލަކީ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެކުގަ ކުރެވިދާނެތޯ؟ މީ އަޅުގަނޑަށް ހީވަނީ ކުރީގެ ސުވާލު ޖަވާބު ދެވިފައިވާ ސުވާލެއްހެން. ޝޭޚް ވިދާޅުވެދެއްވާ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކުރެވިދާނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. ހަމަ އެއް އައްތަޙިއްޔާތުން ނިމޭ ގޮތަށް. އެއީ ސުންނަތް ނަމާދެއް، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަމު ނަމާދުވެސް އެގޮތަށް ކުރައްވާ. އެއް އައްތަޙިއްޔާތުން ބައިވަރު ރަކުޢަތް ކަލޭގެފާނު ކުރައްވާ. އެހެންވީމާ، ސުންނަތް ނަމާދު އެގޮތަށް ކުރެވޭނެ. ސުންނަތް ނަމާދު އެގޮތަށް ކުރެވޭނެ، އެއީ މައްސަލައެއް ނޫން. ދެން އެހެން ނަމަވެސް، ސުންނަތް ނަމާދުތައް އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ އައުލާކަން ބޮޑުވެގެންވާ ގޮތަކީ ހަމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރުން. ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ، އަނެއްކާ ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދިނުން. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ހަމަ ހަތަރު ރަކުޢަތް އެއްކޮށް ވެސް ކުރެވޭނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. މިހާރު ވިތުރީގެ ތިން ރަކުޢަތް ވެސް ހަމަ އެއްކޮށް އެބަ ކުރެވޭ. ހަމަ އެގޮތަށް އެ ހަތަރު ރަކުޢަތް ވެސް ހަމަ އެއްކޮށް ކުރެވޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޖަމަލު ހަނގުރާމަ ހިނގަން މެދުވެރިވި ސަބަބަކީ ކޮބައިތޯ؟ އާދެ، ޖަމަލު ހަނގުރާމަޔަކީ އެއީ ޢާއިޝަތުގެފާނާ ޢަލީގެފާނާ ދެމެދުގަ ހިނގި ހަނގުރާމައެއް. އެއީ އެ ހަނގުރާމަ ހިނގަން މެދުވެރިވި ސަބަބަކީ އެއީ ހަމަ ޢުސްމާނުގެފާނު ޝަހީދުވެވަޑައިގެންނެވި މައްސަލަ. ޢުސްމާނުގެފާނު ޝަހީދު މި ކޮށްލި ބާޣީން. އެމީހުން އެކަން ކުރީމާ، ޢަލީގެފާނު އެ ޤިޞާޞްގެ ގޮތުގަ އެމީހުން ޤަތުލެއް ނުކުރައްވާ. ޢަލީގެފާނު ވެސް އެ ޙިކުމަތަށްޓަކާ އެކަން ފުރަތަމަ ނުކުރެއްވި. އެކަން އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވި. މުޢާވިޔަތުގެފާނު އެކަން އެދިވަޑައިގަތީމާ، ޞިއްފީނު ހަނގުރާމައިގަ މުޢާވިޔަތުގެފާނު އެކަމަށް އެދިވަޑައިގަތީމާ، އެކަލޭގެފާނު ވިދާޅުވި އެންމެ ފުރަތަމަ ތިމަން ކަލޭގެފާނަށް ބައިޢަތު ހިއްޕަވާރޭ، ހިއްޕަވާ ތިމަން ކަލޭގެފާނުގެ ވެރިކަން ވަރުގަދަ ކޮށްދެއްވާރޭ. އޭރުން ދެން ތިމަން ކަލޭގެފާނު އެމީހުން ކިބައިން ޤިޞާޞް ހިއްޕަވާނަމޭ. ހަމަ އެގޮތަށް ޢާއިޝަތުގެފާނު ވެސް އެކަމާ ހިތްޕުޅާ ނުވެގެން ނިކުމެވަޑައިގެންނެވި. ޢުސްމާނުގެފާނުގެ ލޭގެ މައްސަލައިގަ އެކަމަށް ދަޢުވާ ކުރެއްވުމަށްޓަކާ އެކަމަނާ ވެސް ނިކުމެވަޑައިގެންނެވި. ދެން އެތާނގަ އެ ނަތީޖާގެ ގޮތުން އެ ހަނގުރާމަ ހިނގައިގެން ދިޔައީ. ޢަލީގެފާނާ ޢާއިޝަތުގެފާނާ ދެމެދުގަ. ޢުސްމާނުގެފާނުގެ ޝަހީދުވެވަޑައިގަތުމުގެ މައްސަލައީ. ޤިޞާޞް ނުހިފައިގެން. އާދެ. ހޮޓަލަކުން އިޢުލާނު ކޮށްފަ ވަނީ 100އިން މައްޗަށް ކުރާ ކޮންމެ ވިޔަފާރިއަކަށް ކޫޕަނެއް ލިބޭނެ ކަމަށޭ. އަދި ކޫޕަންތަކުގެ މެދުގަ ނެގޭ ގުރުއަތަކުން ހޮވޭ ފަރާތަކަށް ޢުމްރާ ދަތުރެއް ލިބޭނެ ކަމަށް. މި މައްސަލަ މި ކިހިނެއްތޯ މި ސުވާލު ކުރައްވާ އޮތީ މި އާދެ، އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. ސަބަބަކީ އެ ވިޔަފާރި އެ ކުރަނީ. ދެކޮޅުން ކުރެ އެއްފަރާތަކަށް ވެސް ގެއްލުމެއް ވެސް ނެތް. މިހާރު ވިޔަފާރި ކުރީމާ އެތަނުން ދެނީ ކޫޕަން. އާދެ. މިހާރު އެ ކޫޕަން ގަންނަ ނަމަ އެ މައްސަލައެއް. އާދެ. ގަންނަން ޖެހޭ ނަމަ. މިހާރު ކޫޕަން ގަނެގެން ދެން އޭގެ މެދުގަ ގުރުއަތުލައިގެން ދިމާވާ ފަރާތަށް އިނާމު ކަނޑައެޅުން، އޭރުން ވާނީ ޖުވާއަށް. އެހެންނަމަވެސް މީ ވިޔަފާރި އެތަނުން ކޭމާ ދެ ކޫޕަން މި ދެނީ. ހޮޓަލުން ވިޔަފާރި ކުރީމާ މި ދެނީ ކޫޕަން. ދެން އޭގެ ކޫޕަން ލިބޭ މީހުންގެ މެދުގަ ގުރުއަތު މިލަނީ. އެހެންމާ އޭގެ ނެތް މައްސަލައެއް. ޖުވާއަކަށް ނުވާނެ. ދެއްތޯ. އަދި މި ސުވާލާ ގުޅިގެން ހަމަ އޭގެ ބައެއްގެ ގޮތުގައި އެބައޮތް، މި އުމްރާ ދަތުރު ހޯދުމުގެ ބޭނުމުގަ އެ ހޮޓަލުން ކާބޮއެ ހެދުމަކީ ނަސީބު ބެލުން ކަމުގަ ވާނެތޯ؟ ނޫނޭ، ނުވާނެ. ހަމަ ނަސީބު ބެލުމެއް ނޫންތާ އެއީކީ. އެ ދެން އޭނަ ދިމާވެއްޖިޔާ އޭނަ އެކަން އެވީ ގުރުއަތު. އެ ހަމަ އޮތް އެއްޗެއް އެ ދީނީ ގޮތުން ސާބިތު އެއްޗެއް ގުރުއަތަކީ އެއީ. އެހެންވީމާ އެ ނަސީބު ބެލުމެއް ނޫންތާ އެއީކީ. ހަމަ ﷲގެ ނަބިއްޔާ ވެސް ގުރުއަތު ލެއްވި ކަންކަމުގަ. އެހެންމާ އެ ނަސީބު ބެލުމެއް ނޫން. ނަސީބު ބެލުމެއް ނޫން އެއީކީ. އޭނާ އެކަމަށް އެ ޝައުގުވެރިކަން ފާޅުކުރަނީ އޭގަ. ދެން އޭނާ އެ ކޫޕަން ގަންނަނީއެއްވެސް ނޫން ހަމަ އެ ކަމަށްޓަކާ ސީދާ. އޭނާ ވިޔަފާރި ކޮށްގެން އޭނާ ލިބޭ ކޫޕަނެއް އެއީ. ދެން އެ އުމްރާ ދަތުރުގެ ބޭނުމުގަ ވިޔަސް އަދި ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ހިލޭތާ އެ ކޫޕަނެއް ލިބެނީ. އެހެންމާ އޭގެ ނެތް މައްސަލައެއް. އާދެ. ދެން މި ސުވާލަކީ، ބަންގި ގޮވާ މީހާގެ މާތްކަން އަދި އިމާމްކަން ކުރާ މީހާގެ މާތްކަމަކީ ކޮބައިތޯ؟ އާދެ، ބަންގި ގޮވާ މީހުންނާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެމީހުން ޤިޔާމަތްދުވަހުގަ އެމީހުން ކަރުތައް ދިގުވެގެން ދާނެ ކަމަށްވެސް. ކަރުތައް އެ ދެން މާތްކަމުގެ ގޮތުން ބަޔާން ކުރެއްވި. އެ ދެން އެމީހުން ކަލަ ބަންގި ގޮވީމާ، އެމީހުންގެ އަޑު ފޯރާ ހުރިހާ އެއްޗިތަކެއް އެމީހުންނަށް ހެކިދޭނެ ކަމަށް ޤިޔާމަތްދުވަހުގަ އެމީހުންނަކީ މުއުމިނުން ކަމަށް. ބަންގި ގޮވާ މީހާ. ދެން އަނެއްކާ ބަންގި ގޮވުމުގެ މާތްކަން ތިޔަބައިމީހުންނަށް އެނގޭ ނަމަ، ގުރުއަތުލައިގެން ނޫން ގޮތަކަށް އެކަން ކުރެވެން ނެތްކަމުގަ ވާ ނަމަ، ގުރުއަތުލައިގެން ވެސް ތިޔަބައިމީހުން މަސައްކަތް ކުރީހޭ ބަންގި ގޮވަން. އެހެންމަ ބަންގި ގޮވުމުގެ މާތްކަން އެއީ. އެހެންމަ އެމީހުންނަށް އަނެއްކާ އެމީހުންގެ ބަންގޭގެ އަޑު ފޯރާ ހުރިހާ ހިސާބެއްގަ މިހިރަ ހުރިހާ އެއްޗެއް ޤިޔާމަތްދުވަހުގަ ހެކިދިނުން އެއީ ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގަ. އޭނާއަކީ މުއުމިނެއް ކަމަށް އެ ހުރިހާ އެއްޗެއް ގަސްގަހާގެއްސާ، އެ އަޑު ފޯރާ ހުރިހާ ހިސާބެއްގަ މިހިރަ ހުރިހާ އެއްޗެއްސެއް އޭނާއަށްޓަކާ ހެކިދޭނެ ޤިޔާމަތްދުވަހުގަ. އާދެ. ދެން ހަމަ އިމާމް މީހާ، އިމާމް މީހާއަކީ އެއީ ޒިންމާދާރެއް އެއީ ވަރަށް ބޮޑު. އޭނާ އެ ހުރިހާ ނަމާދު ކުރާ ހުރިހާ އެންމެންގެ ސަވާބު އޭނާއަށް ލިބޭނެ. އެ ނަމާދު ކުރާ މީހުންގެ ސަވާބުން އެއްވެސް މިންވަރެއް އުނިވުމަކާ ނުލާ. އެއީ އޭނާގެ ފަހަތުގައި ކުރަނީ އިޤްތިދާވެގެން ހުރިހާ އެންމެން ނަމާދު. އެއީ އޭނާ ކުށެއްކޮށްފިއްޔާ އެ ކުށްވެސް ތަންކޮޅެއް ބޮޑުވާނެ. ހަމަ އެގޮތަށް އޭނާގެ އަޖުރުވެސް ހަމަ އެހާ ބޮޑު. އަޖުރުވެސް އެހާ ބޮޑު. އެ އިމާމަކަށް ހުރީމާ ހުރިހާ މައުމޫމުންގެ ސަވާބު އޭނާއަށް އެބަ ލިބޭ ނަމާދުގެ. ވަރަށް ބޮޑު ސަވާބެއް އެއީ ހަގީގަތުގަ. އާދެ. އޮންލައިން ޕްލެޓްފޯމްތަކުގަ މި ކުރާ ބެޓް ކުރުން މި ހުއްދަ ވާނެތޯ؟ މި ޖުވާގެ ތެރޭގަ ހިމެނޭ ކަހަލަ ކަމެއް މި އިނގޭތޯ ބެޓް ކުރުން ކެސިނޯތަކާ މި އެއްޗިހި ހަދައިގެން އެއްކަލަ މި ވަކި ވަރަކަށް ފައިސާ ބަހައްޓައިގެން މި ކުޅޭ ކުޅިވަރުތަކުގަ އޮންނަ ކަމެއް އިނގޭތޯ ބެޓް ކުރުމަކީ. މި ފައިސާ ބަހައްޓާ އޭގެ ތެރެއިން އެއްފަރާތަކަށް އެ މޮޅުވާ މީހަކަށް އެ ފައިސާ ދާ ގޮތަށް. އެހެންމަ އެއީ ޖުވާތާ އެއީ ހަމަ. އާދެ. އެއީ ހަމަ ޖުވާ. އެހެންވީމާ އެ ހުއްދައެއް ނުވާނެ. އާދެ. އާދެ. އަމިއްލަ ބޭނުމަށް ގެންގުޅޭ ގަހަނާއިން މުދަލު ޒަކާތް ނެރެން ޖެހޭނެތޯ؟ އަދި މިހާރު ގަހަނާއިން ޒަކާތް ނެރުމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ މިވަނީ، އިޚްތިލާފު އުފެދިފަ. އޭގެ ދެކޮޅަށްވެސް އެބަހުރި ދަލީލު އައިސްފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، ބޭނުންކުރާ ގަހަނާއިން ޒަކާތެއް ނުވޭ. ބޭނުންކުރާ ގަހަނާއިން ޒަކާތެއް ނުވޭ. ހަމަ އެކަލޭގެފާނުގެ އަރިހުން ސާބިތު، ޢާއިޝަތުގެފާނު އެކަލޭގެފާނާ ސުވާލު ކުރައްވަނީ ތިމަންނަމެން މި ގެންގުޅޭ ގަހަނާ އޭތި ކަންޒަކަށް ވާނެތޯ؟ އެއީ ކަންޒަކަށް ވާނެތޯ؟ އެކަމަނާ އެ ސުވާލު ކުރެއްވީ ކީރިތި ޤުރުއާނުގެ އެބައިން އާޔަތެއް އައިސްފަ. އެ އާޔަތުގަ ﷲ މި ވަޙީ ކުރައްވަނީ، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ރަނާ ރިހި ކަންޒުގެ ގޮތުގަ އެއްކޮށް، އޭގެން ޒަކާތް ނުނެރެ ތިބޭ މީހުންނަށް ކަލޭގެފާނު ވޭންދެނިވި ޢަޒާބުގެ ޚަބަރު ދެއްވަވާށޭ. يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم. އެ ޤިޔާމަތް ދުވަހުގައި އެ ތަކެތި ނަރަކާގަ އަލިފާނުން ދޮން ކުރެވޭ މީހުންގެ އަރިކަށިތަކުގަޔާ ނިއްކުރިމަތީގަޔާ ބުރަކަށިތަކުގައި އެއްޗިހި ތަތް ކުރެވޭނެ. އަދި ބުނެވޭނެ، هذا ما كنزتم لأنفسكم. އަދި ބުނެވޭނެ، މި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ތިޔަބައިމީހުން ޖަމާކޮށްފައިވާ ކަންޒޭ މީ، فذوقوا العذاب بما كنتم تكنزون. ތިޔަބައިމީހުން މި ޖަމާކުރި ކަންޒުގެ ރަހަ ނިކަން ތިޔަބައިމީހުން ދެކޭށޭ މިއަދު. އަދި މިގޮތަށް ކީރިތި ޤުރުއާނުގެ އާޔަތް އައިސް އޮތީމާ ޢާއިޝަތުގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރައްވަނީ، ތިމަންނަމެން މި ގެންގުޅޭ ގަހަނާ އެ ކަންޒަކަށް ވާނެތޯ؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ އޭގެން ޒަކާތް ނެރޭ ކަމުގަ ވެއްޖެ ކަންޒަކަށް ނުވާނެ. ޒަކާތް ބަރާބަރަށް ނެރޭ ކަމުގަ ވަންޏާ ކަންޒަކަށް ނުވާނެ. ދެން އަދި އެއްދުވަހު ﷲގެ ނަބިއްޔާގެ އަރިހަށް މީހަކު އައީ އޭނާގެ އަތުގައި އިނީ ތަނޑިގަނޑެއް، ރަނުގެ ތަނޑިގަނޑެއް. އެހިނދު އޭނާގެ ދަރިފުޅުގެ އަތުގައި އިނީ ރަނުގެ ތަނޑިގަނޑެއް. ޙަދީޘްފުޅު ކުރައްވަނީ އޭގެން ޒަކާތް ނެރެފިންހޭ، ޒަކާތް ނެރެފިންހޭ. ދެން ކަމަނާ ދެންނެވީ ނޫނެކޭ. ދެންނެވީ ކަނބުލޭގެ ރުހެންހޭ ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަނޑިގަނޑުގެ ބަދަލުގަ އަލިފާނުގެ ދެ ތަނޑިގަނޑު އެ ކުއްޖާގެ އަތުގަ އެޅުވުމަށް. އެހިނދު އެކަމަނާ އެ ތަނޑިގަނޑު ނަގާ އެއްލާލެއްވި. އެހެންމަ މި ވަޢީދުވެސް އެބަ ހުރި އައިސްފަ. މި ގަހަނާ ޒަކާތް ނުދެއްކީމާ، އެކަމުގެ މައްޗަށް ވަޢީދުވެސް އައިސްފަ އެބަ ހުރި. އެހެންމަ މީގެ ރައްކާތެރިވެގެންވާ ގޮތަކީ ގަހަނާއިން ވެސް ޒަކާތް ދެއްކުން، އަދާ ކުރުން. އެއީ މިކޮޅަށް ވެސް ދަލީލު އައިސްފަ ހުރީމާ، އަދި ވަޢީދުގެ ބައެއް ބަސްފުޅުތައް ވެސް އައިސްފަ ހުރީމާ، ގަހަނާއިން ވެސް ޒަކާތް ދެއްކުން ހަމަ އެންމެ ބުއްދިވެރި އަދި އެންމެ ރައްކާތެރި ގޮތަކީ ވެސް އެއީ. އާދެ. ދެއަތުގެ އިނގިލިތައް ބޭނުންކޮށްގެން ޒިކުރު ކުރެވިދާނެތޯ؟ ސުންނަތުން ސާބިތުވާ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އަދި ސުންނަތުން އޭގަ ސާބިތުވެގެންވާ ގޮތަކީ ހަމައެކަނި ކަނާތު އިނގިލިތައް ބޭނުން ކުރުން. ކަނާތު އިނގިލިތައް ބޭނުން ކުރުން ޒިކުރު ކުރުމަށްޓަކާ ގުނުމަށް. އާދެ. ކަނާތުގެ އެއީ ކަލީފާނާ އަރިހުން ސާބިތުވަނީ ގޮތަށް ކަނާތު އިނގިލިތައް ބޭނުން ކުރުން. ދެން މިސާލަކަށް ދެއަތުން ބޭނުން ކުރުން އެ މަނާވެގެން ވާނެތޯ؟ މަނަލެއް ނޫން. މަނަލެއް ނޫން އެއީ، އެހެންނަމަވެސް ކަނާއިން އިސްކުރަން ޖެހޭނެ ހުރިހާ ރިވެތި ކަމަކަށް. ހުރިހާ ރިވެތި ކަމަކަށް އިސްކުރަން ޖެހޭނެ ކަނާއި. އެއީ ޒިކުރު ކުރުމަކީ ރިވެތި ކަމެއް. އާދެ. އެހެންމާ ރިވެތި ކަމަކަށްވީމާ، އެ ވާތް ބާއްވަން ޖެހޭނެ. ވާތް ބާއްވާފަ ކަނާތުން އެކަން ކުރަން ޖެހޭނީ. ދެން ކަނާތުން އެކަން ކުރަން އުޒުރުވެރި ވާ ކަމުގަ ވަންޏާ ވާތް ބޭނުން ކުރުމަކުން ނެތް މައްސަލައެއް. ވާތް ބޭނުން ކުރުމަކުން ނެތް މައްސަލައެއް. އެހެންމަ ކަނާތުން އެކަން ކުރުން އެއީ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ، އަދި ސުންނަތްވެގެންވާ ގޮތަކީ ވެސް ކަނާތުގެ އިނގިލިތައް ޒިކުރު ކުރުމަށްޓަކާ ބޭނުން ކުރުން، އަދަދު ކުރުމަށް. އާދެ. ދެން މި މައްސަލާގަ ޝޭޚް މި، އަނެއް، މި އިތުރު މިހާރު ޒިކުރު ތަސްބީޙަ، މި ތަސްބީޙަ ފަތި މި ގެންގުޅޭ ނުވަތަ ގާކޮޅު، އޭގެން އެއްވެސް އެއްޗެއްގެ ވެސް މައްސަލަ ހުންނާނެތޯ؟ ނުވަތަ ފީތާ މި ޓައިމަރު ގޮތަށް މި ހުންނަ، މި ގަޑި ގޮތަށް ހުންނަ އެއްޗެހި، ކިހިނެއްތޯ އެ؟ އެ މައްސަލައެއް ނޫން. އެއީ ކިޔެން އެއީ، ދެން ޒަމާން ބަދަލުވެގެން އަންނަ ވަރަކަށް އެ ތަރައްގީ އެއީ، ވަސީލަތްތައް އެ ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ހުރި ކުރިއެރުންތައް އެ ހުންނަނީ. އޭގެ ބޭނުން ކުރުމަކުން ނެތް މައްސަލައެއް ރަނގަޅު ގޮތުގަ. ތަސްބީޙަ ފަތި ބޭނުން ކުރުމަކުން ވެސް ނެތް މައްސަލައެއް ޒިކުރު ކުރުމަށްޓަކާ. އެހެންނަމަވެސް މީގެ މައްސަލަ ޢިލްމުވެރިން ނަންގަވަނީ ބައެއް މީހުން އެއަށް މާބޮޑަށް ބަރޯސާ ވާތީވެ. ބައެއް މީހުން ބުނާ ގޮތުގަ އޭތި އަތުގަ އޮންނައިރު އެ ﷲ މަތިން ހަނދާން ވާނީ ޒިކުރު ކުރަން. އެ އަތުގަ ނޯންނައިރަކު ހަނދާނެއް ނުވޭ. އެ ދަރަޖައަށް ދިޔާމަ މައްސަލައެއް އެއީ. އޭރުން ތަސްބީޙަ ފައްޗަށް އެބަ އިތުރު ދަރަޖައެއް އެބަ ދެވޭ އަޅުގަނޑުމެންނަށް. އެހެންމަ އެއީ މައްސަލައެއް. އަރަ ބައެއް އަޞްޙާބު ބޭކަނބަލުން އެބަ ހުރި ގާ ހިލަކޮޅުކޮޅު ބޭނުން ކުރައްވާފަ އެ ގުނަން. ޒިކުރު ގުނަން ހިލަކޮޅުކޮޅު ބޭނުން ކުރައްވާފަ، ﷲގެ ނަބިއްޔާ އެކަމަކަށް އިންކާރު ކުރައްވާފައެއް ނެތް. އެހެންވީމަ އޭގެން ދަލީލު އެ ނެގެނީ ތަސްބީޙަ ފަތި ބޭނުން ކުރެވިދާނެ ކަމަށް އެކަމަށްޓަކާ. އެކަމަކު އެ ޢަޤީދާ ބެހެއްޓުން އެއީ މައްސަލައެއް. އެ ﷲގެ މަތިން ޒިކުރު ކުރަން މި ހަނދާންވަނީ ތަސްބީޙަ ފަތި އަތުގަ އޮތިއްޔާއޭ. އެހެންވެގެން ބައެއް މީހުން އަބަދު ގެންގުޅޭ އަތުގަ ތަސްބީޙަ ފަތި. އެއީ ހަމަ އެ ތަސްބީޙަ ފަތި އޮންނައިރަށް ތިމަންނަމެން ޒިކުރު ކުރަން ހަނދާންވޭ، ތަސްބީޙަ ފަތި ނެތިއްޔަކާ ހަނދާނެއް ނުވޭ. އެމަ އެ ދަރަޖައަށް ގޮސްފިޔާ އެ މައްސަލައެއް. އޭރުން ތަސްބީޙަ ފައްޗަށް އެ އިޢުތިމާދު ކުރެވެނީ ޒިކުރު ކުރުން. އެހެން ނޫނިއްޔާ މައްސަލައެއް ނެތް ތަސްބީޙަ ފަތި ބޭނުން ކުރުމެއް ވެސް. އަދި ނަންބަރު އަރާ ޑިވައިސްތައް ބޭނުން ކުރުން ވެސް އެ މައްސަލައެއް ނޫން. އާދެ. ދެތަނބު ދޭތެރޭ ސަފު ހެދުން ހުއްދަ ވާނެތޯ؟ އާދެ، ދެތަނބު ދޭތެރޭގަ ސަފު ހެދުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ މަނާ ކުރައްވާފަ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، ތިމަންނަމެންނަށް ﷲގެ ނަބިއްޔާ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދުން މަނާ ކުރެއްވިއޭ. އަދި ދެތަނބު ދޭތެރޭގަ ސަފު އެގޮތަށް ބައެއް މީހުން ސަފު ހަދަން މަސައްކަތް ކުރީމާ، ގަދަކަމުން އެބަހުރި ބައިލުއްވާފަ. އެ ފަހަތަށް ޖައްސުވާފަ އެބަހުރި. ފައްސަވާފަ އެބަހުރި. އެ ޙަދީޘްގަ އޮންނަ ފައްސަވާލެއްވުން. ދެތަނބު ދޭތެރޭގަ ބައެއް މީހުން އެގޮތަށް ސަފު ހެދީމަ ފައްސަވާލައްވާފަ އެބަހުރި. ދެތަނބު ދޭތެރޭ. މީސްތަކުން ފައްސަވާލައްވާފަވެސް އެބަހުރި. އެމަ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދުން އެއީ މަނާ ކުރައްވާފަ އޮތް ކަމެއް. އެމަ އެކަން ކޮށްގެން ނުވާނެ، މަނާ ކުރައްވާފަ އޮތް ކަމެއް. މަޖުބޫރީ ޙާލަތެއްގަ މެނުވީ. މަޖުބޫރީ ޙާލަތެއްގަ މެނުވީ އެކަން ކޮށްގެން ނުވާނެ. އެހެންމާ ދެތަނބު ދޭތެރޭގަ ސަފުތަހުގެ އަސްލު މުރާދަކީ އެ ގުޅިފަވުން. އެކަކު އަނެކަކާ ގުޅިފަވުން. މިހާރު ދެތަނބު ދޭތެރޭގަ ސަފު ހެދީމާ އެ ސަފުތަހުގެ މަޤްޞަދު ގެއްލިގެން އެބަދޭ. މިހާރު ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް އެއީ ސަފު ސީދާކޮށް އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅި ލާމެހިގެން ތިބުން. އެއީ ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް އެއީ. ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ ނަމާދު ކުރާށެކޭ ވެސް ނޫން، ނަމާދު ޤާއިމު ކުރަން އެންގެވީ. وأقيموا الصلاة، ތިޔަބައިމީހުން ނަމާދު ޤާއިމު ކުރާށޭ. ނަމާދު ޤާއިމު ކުރަން ﷲ އެންގެވީ. އެހެންމަ ނަމާދު ޤާއިމުގެ ތެރެއިން، ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް މީ ސަފު ސީދާކޮށް ހެދުމާ، ސަފު މެދުނުކެނޑުމާ، ސަފުގައި އެކަކު އަނެކަކާ ގުޅި ލާމެހިގެން ތިބުމާ، މިކަންކަމަކީ މީ ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. سووا صفوفكم فإن تسوية الصفوف من إقامة الصلاة، އެ ކަލޭގެފާނު އެބަހުރި ސަފަށް ގޮވާލައްވާއިރު ގޮވާލައްވާފަ. إن تسوية الصفوف من إقامة الصلاة. ސަފުތައް ސީދާކޮށް އެއްވަރު ކުރުން، މެދުނުކެނޑޭ ގޮތަށް އެކަކު އަނެކަކާ ގުޅި ލާމެހި، ސަފުތައް ބަދަހިކޮށް ބެހެއްޓުން އެއީ ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެކޭ އެއީ. އެހެންމަ ނަމާދު ޤާއިމު ކުރުމަށް ﷲ އަމުރު ކުރައްވާފަނީ އަޅުގަނޑުމެންނަށް. އެހެންމަ އެ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދީމާ އެ މަޤްޞަދު އެބަ ގެއްލިގެން އެބަ ދޭ. އެހެންމަ ދެތަނބު ދޭތެރޭގަ ސަފު ހަދާގެން ނުވާނެ މަޖުބޫރީ ޙާލަތެއްގަ މެނުވީ. އެ މަޖުބޫރީ ޙާލަތެކޭ މި ދެންނެވީ މިސާލަކަށް ހުކުރު ދުވަހު މީސްތަކުން ގިނަވެގެން ދާނެ މިސްކިތަށް. މީސްތަކުން ގިނަވެގެން ދާނެ އެ ވަގުތުތަކުގަ ޖާގަ އޮންނާނެ ކުޑަވެފަ މިސްކިތުގަ. އެ ޙާލަތްތަކުގަ ދެތަނބު ދޭތެރޭގަ ސަފު ހެދޭނެ. އެހެންމަ އެ ވަގުތުގަ އެ ޖާގައެއް ނެތް އެ ނޫނިޔަކާއެއް. އެހެންމަ އެތާނގަ އެފަދަ ޙާލަތްތަކުގަ ސަފު ހެދޭނެ. އެނޫން ޙާލަތްތަކެއްގަ އެހެން އެތަން ނޫން ތަނެއްގަ ސަފު ހެދެން އޮއްވާ ދެތަނބު ދޭތެރޭގަ ސަފު ހަދާގެން ނުވާނެ. އާދެ. އާދެ. އަންހެން ކުދިން ކަންފަތް ތޮރުފުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ކަންފަތް ތޮރުފުމާ ބެހޭ ގޮތުން ވެސް އެބަހުރި ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ، ބައެއް ޢިލްމުވެރިން އެކަމަކަށް ނުރުއްސަވާ، އަދި ބައެއް ޢިލްމުވެރިން ހުއްދަ ދެއްވާފަ އެބަހުރި އެކަމަށް. އެކަމަކު އެއީ ކަންފަތު ފޫޅު ހަމައެކަނި، ކަންފަތު ފޫޅު އެއީ. މިހާރު އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ކަންފަތު މުދި ބޭނުން ކުރެއްވިކަން އެބަހުރި އެނގެން. އެއީ ﷲގެ ނަބިއްޔާ ހުކުރު ދުވަސްތަކުގަ ޞަދަޤާތް ކުރެއްވުމަށް އެކަލޭގެފާނު ބާރު އެޅުއްވީމާ، މިސްކިތުން އަންހެންވެރިންގެ ފަރާތުން އެބަ އާދޭ ބޮޑެތި އުރަ އުރަ ގަހަނާ، ގަހަނާއިން ފުރިފައިވާ ބޮޑެތި އުރަ އުރަ ﷲގެ ނަބިއްޔާގެ ކުރިފުޅު މައްޗަށް އެބަ އާދޭ. އޭތީގަ އެބަ ހުރޭ ކަންފަތު މުންޖާ، މި ފަށާ، ކަރުގަ އަޅާ ފަށާ، ގިލަފައްޗާ، ތަކަހޮޅިޔާ، މިކަހަލަ ބައިވަރު ގަހަނާތައް އެބަ ހުރޭ. އޭގެ ތެރޭގަ ކަންފަތު މުދި ހުރިކަން އެބަ ހުރި އެނގޭ. ދެން ހުރިހާ ޒަމާނެއްގަ ވެސް ކަންފަތު މުދި އާންމުކޮށް ބޭނުންކޮށްފަ ހުރި ހަމަ ތޮރުފައިގެން. ދެން ތިއްބާ ގޮތަށް މުދި ބޭނުން ކުރަން ފެށީ ވަރަށް ފަހުން. ތިއްބާ ގޮތަށް އެ ތަންކޮޅެއް ފަހުން ބޭނުން ކުރަން ފެށި ގޮތެއް އެއީ، ހަމަ ކުރީއްސުރެ ކަންފަތު މުދި ބޭނުން ކުރެވެމުން އައީ ހަމަ ކަންފަތް ތޮރުފައިގެން. އެހެންވީމަ އެ ކަންފަތު ފޫޅުކޮޅު އެއީ، ފޫޅުކޮޅު ތޮރުފިދާނެ. އެ ފޫޅުކޮޅަކީ ކައްޓެއް އެއްޗެއް، ހަރުކަމެއް ހުރި ތަނެއް ނޫން އެއީކީއެއް. ހަރުކަމެއް ހުރި ތަނެއް ނޫން. އެހެންވީމަ ކަންފަތު ފޫޅު ހަމައެކަނި ތޮރުފިދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން މިސާލަކަށް ބައެއް މީހުން ހައްދު ފަހަނަޅައިގެން ގޮސް އެބަ ތޮރުފަމުން ތޮރުފަމުން ގޮސް، ނުތޮރުފާކަށް ތަނެއް ނެތް. ލޮލުގެ ބޮމަޔާ، ފޫޅާ، ދެން ގޮސް މިހެން ގޮސް ދެން ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. ދެން ހައްދު ފަހަނަޅައިގެން ގޮސް މިއަދު ނުތޮރުފާކަށް ތަނެއް ނެތް ހަށިގަނޑުގަ. އެއީ ދެން ހައްދު ފަހަނައެޅުން. އެއީ ހުއްދައެއް ނުވާނެ. ހުއްދައެއް ނުވާނެ. ކަންފަތުގެ އޮށި ވެސް މި ހުންނަނީ ކައިރި ކައިރިން ބައެއް މީހުން ތޮރުފައިފަ. ދޫ ތޮރުފާ އެބަ، ހުރިހާ ތަނެއް އެބަ ތޮރުފާ، ތޮރުފާ މުދި އަޅުވާ އެބަ ތިބޭ. އެއީ ހުއްދައެއް ނުވާނެ. ހަމައެކަނި ކަންފަތު ފޫޅު ތޮރުފުން އެ ހުއްދަ ކުރައްވާ ބޭކަލުން ވެސް ހުއްދަ ކުރައްވަނީ ކަންފަތު ފޫޅު ތޮރުފުން. އެހެން ތަނެއް ހުއްދައެއް ނުވާނެ. ދެން ބައެއް މީހުން ހުއްދަ ކުރައްވާ އަދި ނޭފަތް. ނޭފަތް ތޮރުފައިލުން ވެސް ބައެއް މީހުން ހުއްދަ ކުރައްވާ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެވެސް އަންހެނުންގެ ޒީނަތަކަށްޓަކާ ހަމަ ވަރަށް ކުރީއްސުރެ މީހުން ތޮރުފަމުން އައި ތަނެކޭ އެއީ ނޭފަތް. އެމަ ނޭފަތް ތޮރުފުން ވެސް ބައެއް ޢިލްމުވެރިން ހުއްދަ ކުރައްވާ. އެކަމަކު، އެ ހުއްދަ ކުރައްވާ ގިނަ ބޭކަލުން ހަމަ ހުއްދަ ކުރައްވަނީ ކަންފަތު ފޫޅު އެކަނި. އާދެ. އާދެ، ޝޭޚް. ދެން މި ސުވާލަކީ، މި ނިޔާވެފައިވާ މީހެއް އަބަދު ހުވަފެން ފެންނަ ނަމަ، ނިޔާވެފައިވާ މީހެއް އަބަދު ހުވަފެން ފެންނަ ނަމަ، އެކަމުން ސަލާމަތްވުމަށް ޢަމަލު ކުރަން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އެގޮތަށް ނިޔާވެފައިވާ މީހެއް ހުވަފެނުގަ ފެންނަ ނަމަ ކަންނޭނގެ މި ލައްބަ. ނިޔާވެފައިވާ މީހާ. އެ ދެން ވަރަށް ގިނަ މީހުންނަށް ފެންނަ އެއްޗެއް އެއީ. އެ ހަމައެކަނި އެންމެ މީހަކަށް ފެންނަ ކަމެއް ނޫން އެއީކީއެއް. ހަމަ ޢާއްމު ކަމެއް އެއީ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ފެނޭ ހަމަ ވަރަށް ގިނައިން ނިޔާވެފަ ތިބޭ މީހުން. އަދި ހަމަ ތަންކޮޅެއް ބޮޑަށް އެއްކޮށް އުޅެފަ ތިބޭ މީހުން ކަމުގަ ވަންޏާ ތަންކޮޅެއް ގިނައިން ފެނޭ. އާދެ. މިހާރު އެއްކޮށް އުޅެފަ ހުރި މީހެއް ކަމުގަ ވެއްޖިއްޔާ، ތަންކޮޅެއް ގިނައިން ފެންނާނެ. އެއީ މައްސަލައެއް ނޫން އެ ފެނުމެއް އެއީ. އެގޮތަށް ނިޔާވެފައިވާ މީހަކު ފެނުން އެއީ. ހަމަ އެވެސް އިންސާނުން އެއީ. ހަމަ ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅެމުން ދިޔަ ފަދައިން ދުނިޔޭގަ އުޅެފަ ގޮސްފަ ތިބި މީހުން އެއީ. ހަމަ ކަރާމާތްތެރި އިންސާނުން އެއީ. އާދެ. އެހެންމާ އެ މީހުން ހުވަފެނުން ފެނުމަކުން ނެތް މައްސަލައެއް. އެ މީހުން ހުވަފެނުން ފެނުމަކުން ނެތް އެއްވެސް މައްސަލައެއް. ދެން އެގޮތަށް ބިރު ގަންނަ ކަމުގަ ވަންޏާ، ބިރު ގަންނަ ކަމުގަ ވަންޏާ، ރޭގަނޑު ނިދާއިރު ކިޔާ ޒިކުރުތަކަށް ރައްކާތެރިވެ ބަރާބަރަށް. ރޭގަނޑު ނިދުމުގެ ކުރިން ކިޔާ ޒިކުރުތައް އަދި ބައެއް ސޫރަތްތައް ވެސް އެބަހުރި ކިޔަން. އެ ކަންތައްތަކަށް ރައްކާތެރިވެ، އޭރުން އެ ބިރުވެރިކަން އިންޝާﷲ ފިލައިގެން ދާނެ. އާދެ. އިންސާނުންގެ ހަށިގަނޑު އެއްކޮށް ސިފަވާ ގޮތަށް ހުންނަ ޓްރޮފީ އެއްޗިހި ގޭގަ ރައްކާކޮށް ބެހެއްޓުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މިހާރު އެއްކޮށް އެ ސިފަވާ ކަމުގަ ވަންޏާ ވާނެ ހަމަ ސޫރަޔަކަށް. އާދެ. އެއްކޮށް ސިފަވާ ކަމުގަ ވަންޏާ އެ ވާނީ ސޫރަޔަކަށް. އެހެންމާ އެ ފެންނަ ގޮތަށް ބަހައްޓައިގެން ނުވާނެ. އެއްކޮށް ސިފަވާ ކަމުގަ ވާނަމަ، އެ ފެންނަ ގޮތަށް ގޭތެރޭގަ ބަހައްޓައިގެން ނުވާނެ. ފެންނަ ގޮތަށް ބަހައްޓައިފި ކަމުގަ ވެއްޖެއްޔާ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން އެ ގެޔަކަށް ވެދެވަޑައެއް ނުގަންނަވާނެ. އާދެ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، އެ ގެއެއްގަ ކުއްތާއެއްވާ ގެޔަކަށް އަދި އެ ގެއެއްގަ ސޫރައެއް ބެހެއްޓިފައިވާ ގެޔަކަށް ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ވެދެވަޑައެއް ނުގަންނަވާނެ. އެހެންމާ އެ މީހެއްގެ ސިފަވާ އެ ޓްރޮފީ އެއްޗިހި އެގޮތަށް ފެންނަ ގޮތަށް ބަހައްޓައިގެން ނުވާނެ. ފެންނަ ގޮތަށް ބަހައްޓައިގެން ނުވާނެ. އޭރުން ގެޔަށް ރަޙްމަތުން މަޙްރޫމް ވެގެން ހިނގައިދާނެ އެ ގެ. ﷲގެ ރަޙްމަތާ ބަރަކާތުން އެ ގެ މަޙްރޫމް ވެގެން ހިނގައިދާނެ. އެ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ވެދެވަޑައި ނުގަންނަވަންޏާ، އެ ގެއިން ހަމަ ރަޙްމަތުން ބަރަކާތުން ހަމަ މަޙްރޫމް ވެގެން ދިޔުން އެކަށީގެންވޭ. އާދެ. އާދެ. މަރުވެފައިވާ މައިންބަފައިންގެ ވާރުތަ މުދާ ނުބަހާ ގިނަ ދުވަސް ވަނީ ވެފައޭ. އެ މުދާ ނުބެހި ވަނީ އެކި މީހުން އެކި ތަންތާ އުޅެން ޖެހުމުގެ ސަބަބުންނޭ. އެހެންކަމުން، އެމީހުންގެ މުދަލުން ޒަކާތް ނެރެން ޖެހޭނެތޯއޭ؟ މިހާރު ވާރުތަ މުދާ އެ ބަހާފަ އެ މީހަކަށް އެ މިލްކުވާ ބައި ނިޞާބު ހަމަވަންޏާ އެ ޒަކާތް ނެރެން ޖެހޭނެ. މިހާރު ވަރަށް ބޮޑެތި މުއްސަނދިން އެބަ ތިބޭތާ ދޯ؟ އާދެ. ވަރަށް ބޮޑެތި މުއްސަނދިން މަރުވެގެން ދާއިރުގަ އެމީހުންގެ ހަމައެކަނި އެމީހުންގެ ވާރުތަ މުދަލުން ލިބޭ ބައިވެސް އެބަ ނިޞާބު ހަމަވޭ އެބަ. ވަރަށް ގިނައިން ހަމަ ހަމަވޭ. އާދެ، އާދެ. އެ ހަމަވެއްޖިއްޔާ ޖެހޭނެ ޒަކާތް ނެރެން. ޒަކާތް ނެރެން ޖެހޭނެ އޭގެ. އާދެ. ދެން ނުބަހާ ހުރެއްޖިއްޔާ މިހާރު ކިހިނެއްތޯ ހަދާނީ؟ ނުބަހާ ހުރެއްޖިއްޔާ އޭގެން އެއްކޮށް ޒަކާތް ނެރެން ޖެހޭނެ. ނުބަހާ ހުރެއްޖިއްޔާ. އާދެ. ނުބަހާ ހުރެއްޖިއްޔާ ނެރޭނީ އެއްކޮށް. އެއް މުދަލެއް ކަމުގަ ބަލާފަ އޭގެން ޒަކާތް ނެރޭނީ. އެ ހަމަ ކޮންމެ އަހަރަކު ނެރެން ޖެހޭނެ. ނުބަހާ ހުރީ މިސާލަކަށް އަނެއް އަހަރު ވެސް މިއޮތް އައީ. ހަމަ އެ އަހަރު ވެސް ޒަކާތް ނެރެން ޖެހޭނެ އެ މުދަލުން އެއްކޮށް ހަމަ. ނުބަހާ ހުރެއްޖިއްޔާ ހަމަ އެއްކޮށް ނެރޭނީ އޭރަށް. އާދެ، އާދެ. ދެން ބަހާފަ ހުރެއްޖިއްޔާ ދެން އެ މީހެއްގެ ހިއްސާއިން އެ މީހަކު ނެރޭނީ ޒަކާތް. އާދެ. ގެފުޅަށްވާ ސަރަހައްދަކީ ކޮބައިތޯ؟ ކޮން ސަރަހައްދެއްގަ ނަމާދު ކުރުމުންތޯ ފުރިހަމަ އަޖުރު ލިބޭނީ؟ އަދި މިހާރު ޙަދީޘްގަ މި އިންނަނީ صلاة في المسجد الحرام. މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ނަމާދެއް އެނޫން މިސްކިތެއްގަ ކުރެވޭ 100,000 ނަމާދާ އެއްވަރޭ. އެނޫން މިސްކިތެއްގަ ކުރެވޭ 100,000 ނަމާދާ އެއްވަރުވެގެން ދާނެ މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ކޮންމެ ނަމާދެއް. 100,000 ނަމާދުގެ ސަވާބު އެބަ ލިބޭ. މިހާރު މަސްޖިދުލް ޙަރާމޭ މި ކިޔަނީ މަސްޖިދުލް ޙަރާމޭ ކިޔޭ ސަރަހައްދަށް. އެ މިސްކިތަށް އެވާ ސަރަހައްދު. އެ ހަމަ އެންމެންނަށް އެނގޭނެ، އެތަނަށް ގޮއްސި ކޮންމެ މީހަކަށް އެނގޭނެ އެ ޙަރަމްފުޅު މި ނަމާދު ކުރެވޭ މަސްޖިދު މި ކިޔަނީ މަސްޖިދުލް ޙަރާމަކީ ކޮބައިތޯ. އެނީ ވަކިން ހަމަ މިސްކިތް އޭނީ ފެންނަން އެނގެން. މިސްކިތް އޭނީ ހަމަ ރީއްޗަށް އެނގެން. އެތާނގަ ގެފުޅެއް ނުހިމެނޭނެ. ގެފުޅެއް ނުހިމެ، ގެފުޅަކީ ގިބުލަ. ގެފުޅަކީ ގިބުލަ، ގެފުޅެއް ނުވެން ހިމެނޭނެ މަސްޖިދުލް ޙަރާމަކު. މަސްޖިދުލް ޙަރާމް މި ކިޔަނީ ނަމާދު ކުރާ މިސްކިތަށް. އެ ގެފުޅު ވަށައިގެން އޭނީ އަޅާފަ. އެ މިސްކިތް ހަމަ ބޮޑުވެގެން ދާވަރަކަށް އެ މިސްކިތް ހަމަ އެ ނަމާދު ހަމަ އެތާނގަ ޝާމިލްވެގެން ދާނެ، ހަމަ އެ އަޖުރު ލިބިގެން ދާނެ. އާދެ. މިހާރު އެ ހަމަ ކޮންމެ ވެރިޔަކު އައިސް އެބަ ބޮޑު ކުރޭ މިސްކިތް. ކޮންމެ ވެރިޔަކު ވެސް އައިސް އެބަ ބޮޑު ކުރޭ. ހަމަ އެ ބޮޑު ކުރި ވަރަކަށް ހަމަ އެ ޝާމިލްވެގެން ދާނެ، މިސްކިތަށް އޭރުން ވެގެން ދާނެ ހަމަ. އާދެ. ދެން ޙަރަމްފުޅު އަދި އެއީ ވަކި ތަނެއް އެއީ. މިހާރު މައްކާގެ ޙަރަމްފުޅު ވެސް އިންނާނެ ވަކިކޮށްފަ، ޙަރަމްފުޅަށްވާ ސަރަޙައްދު. އެތާނގެ ވަކި ޙުކުމްތަކެއް މިހުންނާނެ، އެތާނގެ ނަމާދަކުން އެ އަޖުރެއް ނުލިބޭނެ. އެތާނގެ މިސާލަކަށް ޙަރަމްފުޅުގެ ތެރޭގަ އޮންނާނެ ބައިވަރު މިސްކިތްތައް. އެ މިސްކިތެއްގަ ކޮށްގެންނެއް އެ އަޖުރެއް ނުލިބޭނެ. ހަމަ މަސްޖިދުލް ޙަރާމުގަ ނަމާދެއް ކޮށްފިއްޔާ އެއްލައްކަ ނަމާދުގެ ސަވާބު ލިބޭނެ. މަސްޖިދުލް ޙަރާމުގެ ތެރޭގަ. އާދެ. އެ މިސްކިތަށް އެވާ ސަރަޙައްދުގެ ތެރޭގަ އެ ނަމާދު ކުރީމަ އެއްލައްކަ ނަމާދުގެ ސަވާބު ލިބޭނެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، އިންޑިއާ މުސްލިމެއް އޭނަ ވަނީ ހިންދޫއިންގެ އަނިޔާވެރިކަން ބޮޑުވެ، އޭނަ މަރާލަން އުޅުމުން ބުދަށް ސަޖިދަ ޖަހާ އަދި ގެރީގެ ނަޖިސް ބޭނުންކޮށްފައޭ. އެފަދަ ހާލަތެއްގަ އޭނައަކީ މުސްލިމެއްތޯ؟ އޭނަ ހާލަތަކީ ކޮބާތޯ؟ އޭގެ ހާލަތަކީ، އޭނަގެ ހާލަތަކީ ކޮބާތޯ؟ އަދި އޭނަ ދެން ކަންތައްތައް ކުރަން ޖެހޭނީ ކިހިނަކުންތޯ؟ އަދި އޭނަ މުސްލިމުން އުޅޭ އެހެން ތަނަކަށް ހިޖުރަ ކުރުން ކިހިނެއްތޯ ވާނީ؟ އާދެ، އޭނައަށް އޮތީ އަސްލު ހިޖުރަ ކުރުން، މުސްލިމުން އުޅޭ ސަރަހައްދަކަށް އެތަން ދޫކޮށްފަ އޭނާ ހިޖުރަ ކުރާނީ. އެއީ އަސްލު އޭނާއަށް އޮތް ގޮތަކީ. ދެން އޭނާ މަޖުބޫރުވެގެން އޭނާ މަރުގެ އިންޒާރު ދީގެން އޭނާ ބުދަށް ސަޖިދަ ކުރުމަކު އޭނައަކު ނެތް މައްސަލައެއް. އަދި އެ ގެރީގެ ނަޖިސް އޭނާ ތި ބުނާހެން ބޭނުން ކުރުމުގެ ނެތް އޭނާގެ މައްސަލައެއް. އެ ކީރިތި ޤުރުއާނުގަ ޢައްމާރު ބުނު ޔާސިރާ ބެހޭ ގޮތުން އެބައިން އާޔަތް ބާވާލައްވާފަ އެކަލޭގެފާނު ނަން އަބޫ ޖަހުލުމެން އަނިޔާ ކުރި. އެކަލޭގެފާނުގެ ކުރިފުޅުމަތީ އެކަލޭގެފާނުގެ މަންމަ ސުމައްޔާ ވެސް ޝަހީދުކޮށްލި އަބޫ ޖަހުލު. ހަމަ ކަނޑި ކޮށްޕާލާ ޝަހީދުކޮށްލާފަ އެކަލޭގެފާނު ކުރިމަތީ ބައްޕާފުޅު ވެސް މަރާލި. ކުރިމަތީގަ ޝަހީދުކޮށްލި. ދެން ކަލޭގެފާނަށް މަޖުބޫރު ކުރީ މި ކުފުރުގެ ބަސް ބުނުމަށް. ކަލޭގެފާނު ވިދާޅުވީ މަރުން ސަލާމަތްވުމަށް. ދެން ކަލޭގެފާނު ﷲގެ ނަބިއްޔާގެ އަރިހަށް ކީރިތި ކުރައްވަމުން ވަޑައިގަތީ. ވަޑައިގެން ދެންނެވި ﷲގެ ނަބިއްޔާ މިހެން މިހެން ވެއްޖެ. ތިމަންނަގެ ކުރިމަތީގައި ތިމަންނަގެ މަންމަ ވެސް އެމީހުން އެ މަރާލި، ބައްޕަ ވެސް މަރާލި. ދެން އެ ކަމަށް މަޖުބޫރުވެގެން ތިމަންނަ ވެސް މަރާލާށޭ އޮތީ. ދެން ތިމަންނަ ސަލާމަތްވެވެން އައީ ކުފުރުގެ ބަސް ބުނެފައޭ. އެމަ ތިމަންނަ ކުފުރުގެ ބަސް ބުނެފަ ސަލާމަތްވެގެންނޭ މި އައީ. އެކަލޭގެފާނު އެވަގުތު ޙަދީޘްފުޅު ކުރެއްވީ، "كيف تجد قلبك؟" އެވަގުތު ކަލޭގެފާނު ކަލޭ ހިތްޕުޅު އޮތީ ކިހިނެއްހޭ؟ ދެންނެވީ "مطمئن بالإيمان." ހަމަ އީމާންކަމުން ފުރިފައި އޮތީ، ހަމަޖެހިފައި އޮތީ ހަމަ. ތިމަންނަގެ ހިތް އިނީ ހަމަ އީމާންކަމުން ހަމަޖެހިފައި. އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، "وإن عادوا فعد." ދެން ވެސް އެމީހުން ގޮތަށް ކަންތައް ކޮށްފިއްޔާ ހަމަ ތި ގޮތަށް ކަންތައް ކުރައްވާށޭ. އެކަލޭގެފާނާ ބެހޭގޮތުން ﷲ ޤުރުއާނުގެ އާޔަތް ވެސް ބާވާލެއްވީ، "إلا من أكره وقلبه مطمئن بالإيمان." މަޖުބޫރީ ޙާލަތުގަ މަޖުބޫރުވެގެން އެކަމަކު އީމާންކަމުގަ ހިތް ހަމަޖެހިފައިވާ ޙާލުގަ ކުފުރުގެ ބަސް ބުނުމަކު އެއީ މައްސަލައެއް ނޫނޭ. އެހެންމަ ކުފުރުގެ ޢަމަލު ކުރުމަކު ވެސް ނެތް މައްސަލައެއް، މަޖުބޫރުވެގެން އެއީ މަރު އެއީ އެންމެ ވަރުގަދަ މަޖުބޫރީ ޙާލަތުތާ އެއީ ދޯ. އެކަމަށް ދެން އޭނާ އެކަމަށް ކެއްކޮށްލުން އެއީ އޭނާއަށް އަޖުރު ބޮޑުވެގެން ދާނެ ކަމެއް އަދި. މިސާލަކަށް ޝިރުކުން ސަލާމަތް ވުމަށް އޭނާ ކެއްކުރީ ހަމަ، އޭނާ އެކަން ނުކުރީ، މަރުވެގެން ދިޔައީ އޭނާ. މިހާރު ބައެއް ޙާލަތްތަކުގަ އެބަހުރި ކުރަންޖެހޭ ކުފުރުގެ ޢަމަލު ކުރުން މަޖުބޫރު، ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ. އެކަމަކު ބައެއް ޙާލަތްތަކުގަ މަޖުބޫރެއް ނޫން، އޭނާއަށް އިޚްތިޔާރު އެބައޮތް ކުރުން ވެސް ނުކުރުން ވެސް. އެއީ މިސާލަކަށް ޝިރުކުގެ ޢަމަލު. ޝިރުކުގެ ޢަމަލެއް އޭނާ މަޖުބޫރު އެހާ އޭނާ މަރުގެ އިންޒާރު އައީ މަރާލަން މި އޮތީ ނިންމާފަ. އޭނާ މަރުން ސަލާމަތްވުމަށްޓަކާ އެ ޢަމަލު ކުރެވިދާނެ އޭނާ. އެކަމަކު އޭނާއަށް އިޚްތިޔާރު އެބައޮތް ނުކުރުން ވެސް، މަރުވެގެން ދިޔުން، ޝަހީދުވެގެން ދިޔުން، ޝަހީދެއް ގޮތުގަ އޭނާ ބެލެވިގެން ދާނީ، އޭނާ އަޖުރު ލިބިގެން ދާނެ. އެ ވަގުތުގަ އޭނާ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެކަން ނުކުރިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ބައެއް ޙާލަތްތަކުގަ އޭނާ ފުރާނަ ސަލާމަތް ކުރަން ޖެހޭނެ އޭނާ މަޖުބޫރީ ޙާލަތްތަކުގަ. ފުރާނަ ސަލާމަތް ކުރީމާ، އޭނާ ދެން ކުރެވެން އޮތް ހެޔޮ ކަންތައްތައް ވެސް މާ ގިނަވާނެތާ ފުރާނަ ސަލާމަތް ކޮށްގެން. އެ ބައެއް ޙާލަތްތަކުގަ އޭނާ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ ކުފުރުގެ ޢަމަލު ކުރަން ޖެހޭނެ މަޖުބޫރުވީމާ. އަދި ބައެއް ޙާލަތްތަކުގަ އޭނާ އިޚްތިޔާރު އެބައޮތް މަރުވެގެން ދިޔުން ވެސް. އޭނާ ފުރާނަ ދުއްވާލުން. އެއީ މިސާލަކަށް ޝިރުކުގެ ޢަމަލެއް ކުރަން އޭނާ މަޖުބޫރުވީ. މަޖުބޫރު ވެއްޖެ އޭނާއަށް އެބަ ފުރާނަ ދުއްވާލުމުގެ އިޚްތިޔާރު ވެސް. އޭނާ ފުރާނަ އެ ގަޑި، އެ ވަގުތު އޭނާ ދުއްވާލައިފި، އޭނާ ޝަހީދެއް ގޮތުގަ ބެލެވޭނެ. އާދެ. އަޖުރު، ހަމަ އަޖުރުން ފުރިގެން ދާނެ. އާދެ. ދީނީ ޢިލްމު އުނގެނެން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ ތަންކޮޅެއް ކުރުކޮށް ސުވާލެއް އިނގޭތޯ؟ ދީނީ ޢިލްމު އުނގެނެން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އެގޮތަށް ސުވާލު ކުރައްވާ މިވަނީ. މިހާރު ދީނީ ޢިލްމު އުނގެނެން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ ދީނީ ޢިލްމު އުނގެނެން ހަމަ ދީނީ ދަރުސްތަކާ، ދީނީ ފޮތްތައް ކިޔުމާ، ދީނީ ދަރުސްތައް އަޑުއެހުމާ، ދީނީ ފޮތްތައް ކިޔުމާ، ޢިލްމުވެރިންނާ ސުވާލު ކުރުމާ، މީ އެންމެ ރަނގަޅު ގޮތަކީ. އާދެ. فاسألوا أهل الذكر إن كنتم لا تعلمون. ނޭނގެންޏާ އެކަމުގަ އަހުލު އަޑުއެހުމާ، އެ ކަންތައްތައް ދީނީ ދަރުސްތަކަށް ހާޒިރުވުމާ، އެ ކަންތައްތަކުން ދީނީ ޢިލްމު ލިބޭނީ. ކޮންމެ ގޮތެއް ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ އަޞްޙާބޭކަލުންނަށް ޢިލްމު ލިބިވަޑައިގެންފަ ހުރީ ހަމަ ދީނީ މަޖިލިސްތަކަށް ހާޒިރުވެގެން. އާދެ. މިސްކިތްތަކުގަ އޭރުގަ މަސްޖިދު ނަބަވީގަ އޭރުގަ މި ދަރުސްތައް ބޭއްވޭނީ. ﷲގެ ނަބިއްޔާ ދަރުސްތައް ދެއްވާއިރުގަ އެ ބޭކަލުން އެތަނަށް ހާޒިރުވެވަޑައިގެން ޢިލްމު އުނގެނިވަޑައިގަންނަވަނީ. އޭރަކު ދެން މި ޔުނިވަރސިޓީތަކެއް ނުހުރޭ، މަދަރުސާތަކެއް ނުހުރޭ. އެހެންވީމާ، އެ ދީނީ ޢިލްމަކީ ޢިލްމު އުނގެނޭކަން އެއީ އެހާ އުނދަގޫ ކަންތައްތަކެއް ނޫން. އެއީ ހަގީގަތުގަ އެ މަސައްކަތް ކުރީމާ އެ ޢިލްމު ﷲ ދެއްވަވާނެ. މަސައްކަތް ކުރީމާ ދެއްވަވާނެ. މި ޒަމާނު ޝޭޚް ދެއްތޯ ވަރަށް ފަސޭހަ. މިސާލަކަށް ފޭސްބުކް އަޅުގަނޑު ހުޅުވާލާއިރުގަސް ހަމަ މި ފެންނަނީ ހަމަ އަބަދުވެސް ކޮންމެސް ކަހަލަ ޝޭޚެއްގެ ދަރުހެއް ލައިވް ކުރެވިފަ. އަޅުގަނޑުމެންނަށް ކުރިއަށްވުރެވެސް މިހާރު ހަމަ ފަސޭހަކޮށް ދެއްތޯ މިކަން ދެއްތޯ. މާ ތަނަވަސްކޮށް މިހާރު މި އަންނަނީ. އާދެ. ކުރީގަ ވެއްޖިއްޔާ ވަކި ތަނަކަށް ދާން މި ޖެހެނީ ކިޔަވަން. ވަކި މީހެއް ކައިރިއަށް ދަތުރު ހަދާފަ ދާން މި ޖެހެނީ. ބައެއް ޢިލްމުވެރިން އެންމެ ޙަދީޘެއް ހޯއްދެވުމަށްޓަކާ އެއްމަސް ދުވަހުގެ ދިގު ދަތުރު ކުރައްވާފަ އެބަދޭ. ޢިލްމުވެރިޔާ ކައިރިއަށް އެއްމަސް ދުވަހުގެ ދިގު ދަތުރު ކުރައްވާފަ. އާދެ. އެމަ އޭރުގަ ވަރަށް ތަކުލީފު އުފުއްލަވާފަ ހުރި ޢިލްމުވެރިން އެ ޢިލްމު ހޯއްދެވުމަށްޓަކާ. އެކަމަކު މި ޒަމާނުގަ ކިހާ ފަސޭހަ. އާދެ. މި ޒަމާނުގަ ވަރަށް ފަސޭހަ ހުރިހާ ޢިލްމެއް އެ ބޭކަލުންގެ ހިންމަތާ މިންނަތުން އެ ބޭކަލުން ވަނީ ޖަމާކޮށްދެއްވާފަ އަޅުގަނޑުމެންނަށްޓަކާ. ފޮތްތަކުގެ ސިފައިގަޔާ. ފިޔާ އެނގޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. މަސައްކަތް ނުކޮށްފިޔަކާ ނުލިބޭނެ. ތި މިހާރު ދުނިޔަވީ ކަންތައް އަޅުގަނޑުމެން ހާސިލު ކުރަން އުޅުނީމަ އެބަ ވޭތާ ހާސިލު. އާދެ. މިހާރު މި އޮންނަނީ ޢަރަބި ހަރުބަހުގަސް މި އޮންނަނީ من جد وجد. من جد وجد، ކަމަކަށް މަސައްކަތްކޮށްފި މީހާ އެކަން ކާމިޔާބު ވާނެ. އެ ދުނިޔަވީ ކަމެއް ކަމުގަ ވިޔަސް. ދެން އަދި ދީނީ ކަންތައް މާ ފަސޭހައިން ހާސިލުވެގެން ދާނެ. އެކަމުގަ ﷲގެ މަދަދު ވެސް ވޭ. ﷲގެ މަދަދު ވެސް ވޭ އެކަމުގަ. އެހެންވީމާ، ދީނީ ޢިލްމު ހާސިލު ކުރުމަށްޓަކާ މީހަކު މަސައްކަތް ކޮށްފިއްޔާ އެކަން ހާސިލު ވާނެ ވަރަށް ފަސޭހައިން. އަދި އެއީ ވަރަށް މާތްވެސް ކަމެއް އެއީ. އެކަމަށްޓަކާ ނިކުތުން، އެކަމަށްޓަކާ މަސައްކަތް ކުރުން. އާދެ. އާދެ. ދެން ޝޭޚް މިއާ ގުޅިގެން ހަމަ އަޅުގަނޑު ކޮށްލާން ސުވާލެއް. އެއީ، މި އަޅުގަނޑުމެން ދެން އެއްކަލަ ދީނުގެ ތެރެއަށް މި ކުދިން އިނގޭތޯ މި ދީނީ ކަންކަމަށް ތަންކޮޅެއް ބޮޑަށް ލޯހުޅުވެގެން އަންނައިރުގަ، މި ބައެއް ކުދިން ދެން ވަރަށް ބޮޑަށް އަނެއްހެން ފޮތް ކިޔުމުގެ އާދަ ހުންނަ ކުދިން ހަމަ ދީނީ އެކި އެކި ފޮތްތައް ޢިލްމުވެރިން ލިޔުއްވާފަ ހުންނަ ހަމަ އިނގިރޭސި ބަހުގެ ތަރުޖަމާ، ދެން ޢަރަބި ބަސް ނޭނގޭނެތާ. ކިޔާ ވަރަށް ބޮޑަށް ފޮތް ކިޔާ ކުދިން އުޅޭ. ދެން ބައެއް ފަހަރަށް މި ފާހަގަކުރެވޭ އެކަ ފޮތަށް ވަރަށް ބޮޑަށް މައްސަލަތަކުގަ ޢިލްމުވެރިންނާ ސުވާލު ނުކުރުން. އިނގޭތޯ؟ ކަންކަން މިސާލަކަށް މި ފޮތުގަ އޮންނަ އެއްޗެއްގެ ޝުބުހަ އުފެދުނަކަސް ވެސް އެކަ ފޮތަށް ވަރަށް ބޮޑަށް ފޮތުގެ ވާހަކަ، މި ފޮތުގެ މިހެންނޭ، މި ފޮތު. އެހެންވީމަ ކިހިނެއްތޯ އަސްލު ހަމައެކަނި ފޮތް ކިޔައިގެން ޢިލްމުވެރިންނާ އެ އޮންނަ ޝުބުހަތައް ނުފިލުވާ އަޅުގަނޑުމެންނަށް މި ދީން އުނގެނޭ ކުއްޖަކަށް ކުރިއަށް ދެވިދާނެތޯ؟ އެ އަޅުގަނޑު ސުވާލު. އާދެ، ފުރިހަމައެއް ނުވާނެ، ފުރިހަމައެއް ނުވާނެ. އާދެ. މިހާރު ފުރިހަމަ ވާނީ ސުވާލު ވެސް ކޮށްގެން. އެއީ މިހާރު ޢިލްމުވެރިން ފޮތްތައް ލިޔުއްވާ ހިމެނެނީ ކޮންމެ ގޮތެއް ވެސް ލިޔުމުގަ ނާންނާނެ ފުރިހަމަޔަކަށް. އާދެ. ލިޔުމުގަ ނާންނާނެ ފުރިހަމަޔަކަށް. އަދި ކިޔާ މީހުންނަށް އޭތި އެކި ގޮތްގޮތަށް ފަހުމްވެގެން ވެސް ދާނީ. ވިސްނިގެން ވެސް ދާނީ. ލިޔެފަ ހުންނަ އެއްޗެއް. އާދެ. ލިޔެފަ ހުންނަ އެއްޗެއް މިސާލަކަށް ދެ މީހަކު ކިޔާފިޔާ ދެ މީހުންނަށް ދެ ގޮތަށް ވެސް ވިސްނިގެން ހިނގައިދާނެ. އާދެ. އެހެންވީގެން މި އޮންނަނީ ސުވާލު ކުރަން އަންގަވާފަ. މިހާރު އެ ސުވާލު ކުރީމަ އަސްލު އޭގެ މުރާދު އެނގޭނީ. މިސާލަކަށް ޤުރުއާން ބާވާލެވެމުން ދިޔައިރުގަ އަޞްޙާބު ބޭކަލުންނަށް ވަރަށް ގިނަ އޮޅުންތައް ވެސް އެރި. އޭރުގަ ﷲގެ ނަބިއްޔާ އެ ބޭކަލުންގެ ތެރޭގަ އިންނެވި. އެހެންކަމުން އެ ބޭކަލުން ދިޔައީ ސުވާލު ކުރައްވަމުން. އާދެ. ﷲގެ ނަބިއްޔާޔާ އެކަން، އެ އާޔަތްތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވަމުން ދިޔައީ. މިސާލަކަށް ބައެއް ކަންތައްތައް ސީދާ އިންނަ ގޮތަށް ކަންތައް ކުރީމާ އޮޅުން އަރައިގެން އެބަދޭ. މިސާލަކަށް ކުޑަކުޑަ މިސާލެއް. މިހާރު ކީރިތި ޤުރުއާނުގައި އެބަ އާދޭ ހާރު ކެއުމުގެ މައްސަލައިގަ، وكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر. ތިޔަބައިމީހުން ކަމުން ބޮމުން ދާށޭ. حتى يتبين لكم الخيط الأسود من، ކަޅުރޮދިން ހުދުރޮދި ފާޅުވެއްޖައުމަށް ދާންދެން. ދެން އަޞްޙާބު ބޭކަލަކު ބާލީސް ތަރަ ކަޅުރޮއްޖަކާ ހުދުރޮއްޖަކާ ލައްވައިގެން މި އިންނަވަނީ ކަޅުރޮދިން ހުދުރޮދި ފާޅުވެއްޖައުމަށް ދާންދެން. ހަމަ އިރުކޮޅަކުންނާ ކަދުރެއް ފަރިއްކުޅުވަމުން. ގޮސް އިރުއެރި އިރަކުވެސް އެ ކަޅުރޮއްޖަކުން ހުދުރޮއްޖެއް ފާޅެއް ނުވި. ދެން ﷲގެ ނަބިއްޔާއަށް ޚަބަރު ލިބިވަޑައިގަތީ. ﷲގެ ނަބިއްޔާގެ އަރިހަށް އެ ޞަޙާބީ ވަޑައިގެން އެ ވާހަކަ ދެންނެވީމާ، ދެން އެއެއް ނޫނޭ އޭގެ މުރާދެއް. އެއީ ފަޖުރުލް ކާޛިބުން ފަޖުރުއް ޞާދިޤުގެ އަލިކަން ފާޅުވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން ކާށޭ ބޯށޭ އޮންނަނީ. މިހާރު އެކަހަލަ ބައެއް މައްސަލަތައް އެބަހުރި ދިމާވެފަ. މިހާރު ޤުރުއާނުގަ އެގޮތަށް އާޔަތް ބާވާލެއްވީމަ ބައެއް ބޭކަލުން ހަމަ ސީދާ ލަފްޒަށް ޢަމަލު ކޮށްލައްވާފަ. އެ ލަފްޒަށް ޢަމަލު ކޮށްލެއްވީމަ ބައެއް ފަހަރު ކުށްކުރެވިފަ އެބަހުރި. އޭގެ އަސްލު މާނަ އެބޭކަލުން ﷲގެ ނަބިއްޔާގެ އަރިހުން ސުވާލު ކުރެއްވީމަ މި އެނގިވަޑައިގަންނަވަނީ. މިހާރު ކީރިތި ޤުރުއާނުގަ އާޔަތެއް މީނީ އައިސްފަ، والذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. އީމާންވެ އެމީހުންގެ އީމާންކަން އަނިޔާވެރިކަމާ މަސްހުނި ނުކުރި މީހުން. އަނިޔާވެރިކަމާ، ظުލްމު އެތާނގަ، ظުލްމާ މަސްހުނި ނުކުރި މީހުން ދަންނާށޭ، އެމީހުންނަށޭ ވަނީ ޤިޔާމަތްދުވަހުގަ ޢަޒާބުން އަމާންކަން. އަދި ދުނިޔޭގަ ހިދާޔަތް ލިބިގެންވާ މީހުންނަކީވެސް އެބައިމީހުންނޭ. އަޞްޙާބު ބޭކަލުން ވަރަށް ކަންތައް ބޮޑުވެއްޖެ އެ މައްސަލައިގަ އާޔަތް ބާވާލެއްވީމަ. ދެންނެވި އަހަރެމެންގެ ތެރެއިން ކާކުހޭ މި ހުރީ އަނިޔާވެރި ނުވެވޭ، އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ނުވެވޭ، އަޅެ ކާކުހޭ މި ހުރީ؟ އެކަކުވެސް ނެތޭ އަނިޔާވެރި ނުވެވޭ މީހަކު ތިމަންނަމެންގެ ތެރޭގަ. ދެން ﷲގެ ނަބިއްޔާވެސް އެނގިވަޑައިގެންފި އަޞްޙާބު ބޭކަލުންނަށް ވަރަށް ކަންތައް ބޮޑުވެވަޑައިގެންފިކަން އެ އާޔަތް ބާވާލެއްވީމަ. ދެން ﷲގެ ނަބިއްޔާ އެބޭކަލުން ހާޒިރު ކުރައްވާ ދެންނެވި ތިޔަބައިމީހުން އަދި ތިޔަ ނަގާ މުރާދެއް ނޫނޭ އެ އާޔަތުގެ މުރާދަކީ. އޭގެ މާނަޔަކީ ޝިރުކޭ. އެތާނގަ ظުލްމު އަނިޔާގެ މާނަޔަކީ ޝިރުކޭ. މާނަޔަކީ އީމާންވެ އެމީހުންގެ އީމާންކަން ޝިރުކާ މަސްހުނި ނުކުރި މީހުން އެމީހުންގެ ވާހަކައޭ އެއީ. އެ އަނިޔާ، އެ އާއްމު އަނިޔާ މިހާރު ޤުރުއާނުގެ އަނިޔާގެ ލަފްޒު މި އަންނަނީ ފާފަޔަށް. ކޮންމެ ފާފަޔަކީ އަނިޔާއެއް. މާނަޔަކީ ފާފައެއް ނުކުރެވޭ މީހަކު ނުހުންނާނެތާ. ފާފައެއް ނުކުރެވޭ މީހަކު ނުހުންނާނެ. މިތާނގަ މުރާދަކީ ހަމައެކަނި އެ ފާފައެއް ނޫނޭ، އެތާނގަ މުރާދަކީ ޝިރުކޭ. މިހާރު އެ އާޔަތްތައް ގޮތަށް ﷲ ބާވާލެއްވީމާ، އަޞްޙާބު ބޭކަލުން ވެސް އޮޅުން އަރާފަ އެހެރީ. އެހެންވީމާ އެބޭކަލުން ހަމަ ﷲގެ ނަބިއްޔާ ސުވާލު ކުރައްވައިގެން އެކަންކަން އޮޅުން ފިލުއްވަމުން ދިޔައީ. އެހެންވީމާ ހަމައެކަނި ފޮތަކުން ވެސް މުޅިއަކުން އޮޅުމެއް ނުފިލާނެ. ބައެއް މައްސަލަތައް އަންނާނެ ނުބައިކޮށް މާނަ ނެގޭ ބައެއް މައްސަލަތައް ވެސް ފޮތުން ހަމައެކަނި ކީމާ. ފޮތުން ކީމާ، މައްސަލަ ޖެހޭ ތަންތަން ކޮޅު ވެސް އަންނާނެ. ބައެއް ޝުބުހަތައް އަންނާނެ، ހަމައެކަނި ފޮތަށް ބަރޯސާވީމާ. އެހެންވީމާ ޢިލްމުވެރިންނާ ސުވާލު ކުރެވެން ފުރުޞަތެއް ލިބިއްޖެއްޔާ އެ ފުރުޞަތު ދޫކޮށް ނުލާށޭ. ފުރުޞަތުގެ ބޭނުން ހިފާށޭ. އެހެން ހުންނަ ޝުބުހަތައް އޮޅުން ފިލުވާށޭ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މަދީނާ އީމާންކަން ރުޖޫޢަ ވާނެ ކަމަށް ވާ ޙަދީޘް ތަފްޞީލު ކޮށްލަދެއްވުން އެދެމެ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި ވަނީ، إن الإيمان ليأرز إلى المدينة كما تأرز الحية إلى جحرها. ފަހު ޒަމާނުގެ އީމާންކަން މަދީނާއަށް ދެމިގެން ދާނެ، ހަރުފަ އޭގެ ހަރަށް ދެމިގަންނަ ފަދައިން. ހަރުފަ އޭގެ ހަރަށް ދެމިގަންނަ ފަދައިން، ފަހު ޒަމާނުގެ އީމާންކަން މަދީނާއަށް ދެމިގެން ދާނެ. މަދީނާއިން އީމާންކަން ފެށުނީ. އެހެންވީމަ އެތަނަށް ރުޖޫޢަ ވެސް ވާނީ އީމާންކަން. މާނައަކީ އެންމެ ޞައްޙަ ގޮތުގަ ދީނީ މަޢުލޫމާތުތަކާ ހުރިހާ އެއްޗެއް އެންމެ ފަހު ޒަމާނުގަ ލިބިގެން ދާނީ މަދީނާއިންނޭ. މަދީނާއިން. އަޅުގަނޑުމެންނަށް އެކަމުގެ ހަގީގަތް އެނގެންތާ މިއޮތީ. މިއަދުވެސް ދުނިޔޭގަ ހުރިހާ، މުޅި ދުނިޔެއަށް ބަލާއިރު ވެސް ހުރިހާ ގައުމެއްގަ އެ ޞައްޙަ ޢަޤީދާޔާ، ޞައްޙަ ފިޤުހީ މަޢުލޫމާތުތައް މީސްތަކުންނަށް ފޯރުކޮށްދޭން އެ ތިބެނީ ހަމަ މަދީނާއިން ކިޔަވައިފަ ތިބޭ މީހުންނަށް ނޫންތާ؟ މަދީނާއިން ކިޔަވައިފަ ތިބޭ މީހުން އެއްނު. މުޅި ދުނިޔޭގަ ހުރިހާ ގައުމަކަށް އަޅުގަނޑު ބަލާލި ކަމުގަ ވިޔަސް ހަމަ މަދީނާއިން ކިޔަވައިފަ ތިބި މީހުން ހަމަ ގިނައީ. މަދީނާއިން ކިޔަވައިފަ ތިބި މީހުން ހަމަ ގިނައީ މީސްތަކުންނަށް ދީން ފޯރުކޮށްދޭން ޞައްޙަ ގޮތުގަ. ތަންތަނުގަ އެބަ ތިބި ދީން ކިޔަވައިގެން އައިސް ތިބި މީހުން ކަމަކު ގަޑުބަޑު. އެގޮތް މި ގޮތަށް މި އަންނަނީ ދީނުގެ މަޢުލޫމާތުތައް. އެކަމަށް އެންމެ ޞައްޙަ ގޮތުގަ ޢަޤީދާޔާ ފިޤުހީ މައްސަލަތައް މި އަންނަނީ މަދީނާއިން ކިޔަވައި ތިބި ޢިލްމުވެރިންގެ ފަރާތުން. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބެލި ކަމުގަ ވިޔަސް. ދިވެހިރާއްޖެއަށް ބެލިކަމުގަ ވިޔަސް، ދިވެހިރާއްޖެ ވެސް މި ސުންނަތުގެ މައްސަލަތަކާ މި މައުލޫމާތުތައް ފުރަތަމަ އައީ ކޮން ބައެއްގެ ފަރާތުން؟ ހަމަ މަދީނާ ކިޔަވައިގެން އައި މީހުންގެ ފަރާތުން ނޫންތާ؟ މަދީނާ ކިޔަވައިގެން އައި މީހުންގެ ފަރާތުން. އެއީ މާނަޔަކީ ޙަދީޘްގެ. މަދީނާއަށް އީމާންކަން ދެމިގެން ދާނެ. އޭގެ މާނައެއް ނޫން އެއީކީ މަދީނާގެ ނުބައި މީހުން ނޫޅޭނެއެކޭ. މަދީނާގެ ނުބައި މީހުން ވެސް އުޅޭނެ. ނުބައި މީހުން ވެސް އުޅޭނެ. އެންމެ އީމާންތެރި ޒަމާނުގަ ވެސް ހަމަ އެންމެ ނުބައި މީހުން ވެސް މަދީނާގަ އުޅެފަތާ އެހެރީ. މުނާފިޤުންގެ ލީޑަރު ޢަބްދުﷲ ބިން އުބައްޔު ބިން ސަލޫލް. އޭނަ ވެސް އުޅެފަ އެހެރީ މަދީނާގަ. އެހެންމާ އެ ނަރަކައިގެ އަޑީގަ ތިބި މީހުން އެއީ. އެހެންވީމާ، އެ ނުބައި މީހުން ވެސް އުޅޭނެ. އެކަމަކު، އެ މާނަޔަކީ އެންމެ ޞައްޙަ ދީން ޙާޞިލު ކުރެވިގެން ދާނީ ފަހު ޒަމާނުގަ މަދީނާއިންނޭ. ޞައްޙަ ގޮތުގަ ދީން ޙާޞިލު ކުރެވޭނީ މަދީނާއިންނޭ. އެ މާނަޔަކީ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މަސްވެރިން މަސް ހޯދަން ކަނޑުގަ ދުއްވާ އިރުގަ ބައެއް ބޭފުޅުން އެބަ ގޮވައޭ ރަންދިޔެ ވަޑައިގަންނަވާށޭ އެ ލަފްޒު ބޭނުން ކުރުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ރަންދިޔެ، ރަންދި ކިޔާ މީހަކަށް ނުވަތަ އެއްޗަކަށް ގޮވާކަމަށް ވަޑައިގަންނަވާށޭ އެގޮތަށް އެ އިބާރާތުން އެ މީހުންނަށް ފެންނަން ނެތް އެއްޗެއްގެ ވާހަކަ އިނގޭތޯ؟ އަދި މިހާރު ޚިޔާލީ އަނެކެއްޗެއް އެ ރަންދިޔެ އަޅުގަނޑަށް ހީވަނީ ރަންދި މަސް. އެއީ ކަޅުބިލަ މަހަށް އެބަ ކިޔާ ރަންދި މަސް. އާދެ، އަޅުގަނޑަކަށް ސީދާ. ކަޅުބިލަ މަހަށް އެބަ ކިޔާ ދިވެހިން ރަންދި މަހޭ ވެސް، ރަންދި މަސް. ރަންދިޔެ އަންނާށޭ، ރަންދިޔެ އަންނާށޭ. ދެން ޚިޔާލީ ގޮވުމެއްތާ އެ ދޯ؟ އެ ގޮވުމަކުން މައްސަލައެއް. އެއީ މަހަށް ނިސްބަތްވަންޏާ އެތޯ؟ އެ މަހަށް އެ ގޮވަނީ. މަހަށް އަންނާށޭ ދޯނި ކައިރި. މަހަށް އަންނާށޭ. މަހަށް އަންނާށޭ. އެ ދެން އަނެއް ގޮތަށް ޚިޔާލީ އަނެކެއްޗެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެއީ ފެންނަން ނެތް އެއްޗަކަށް ގޮވުމެއް ނޫން އެއީކީ. ދެން އެ ޢަޤީދާގެ، ދެން މިސާލަކަށް އެ ޢަޤީދާގަ މަތީގަ ގޮވައިފިޔާ މައްސަލަ ޖެހޭނެ. އާދެ. މިސާލަކަށް ބައެއް މީހުން ގޮތަށް ގޮވީމާ މަސް އަންނާނެޔޭ ގޮތަށް ދެކެފިއްޔާ. އެއީ މައްސަލައެއް. އެހެން ގޮވިޔަކަސް މަހެއް ނާންނާނެ، މަހަކަށް އަޑެއް އިވޭނީކީވެސް ނޫން. މަހަކީ ބުއްދިއެއް ހުރި އެއްޗެއް ވެސް ނޫން. އާދެ. މަހަށް އަދި ގޮވި ކަމުގަ ވިޔަސް މަހެއް ނާންނާނެ. ހަމަ ﷲ ދެއްވާ ރޯއްޖެއް އެއީ، ﷲ ދެއްވާފިޔާ ލިބޭނީއޭ. ﷲ ދެއްވާފިޔާ ލިބޭނީ. އެހެންވީމާ، އެ ނިޔަތުގަ އެ ޢަޤީދާގެ ދަށުން އެ ގޮތަށް ގޮވާފިޔާ އެއީ މައްސަލައެއް. އެހެނެއް ނޫން، ޚިޔާލީ ގޮތެއްގަ އެ ގޮވާލުމަކު އެ ދެން މައްސަލައެއް ނޫން އެއީކީ. އެއީ އެކަ ފޯރީގަ ޖޯޝު. އެގޮތަށް ޚިޔާލީ އެއްޗެއްގެ ގޮތުގަ އެގޮތަށް ގޮވާލުމަކު ނެތް މައްސަލައެއް. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ މި އަނބިމީހާ ޢިލްމު ހޯދުން. އިނގޭތޯ، އެ ޝަރުޢީ ޢިލްމު ވިޔަސް އަދި ދީނީ، ދުނިޔަވީ ޢިލްމު ވިޔަސް ހޯދުމުގަ މި ފިރިމީހާޔަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތައް އަދާކޮށް ނުދީ، އޭނާޔަށް އަމިއްލަ އެގޮތަށް ޢިލްމު ހޯދަން ދެވިދާނެތޯ؟ އަދި މިހާރު ކާވެނި ކުރުމަށްފަހުގަ އެންމެ ފުރަތަމަ އޭނާގެ އެންމެ އިސް ވާޖިބަކީ ﷲގެ ޙައްޤުތައް އަދާކުރުން. އެއަށްފަހުގަ ދެން މި އަންނަނީ ފިރިމީހާގެ ޙައްޤުތައް އަދާކުރުން. މިހާރު ފިރިމީހާގެ ޙައްޤުތައް ވަރަށް ބޮޑު. މިހާރު ޙަދީޘްގައި އައިސްފަ މި އޮންނަނީ، "لو كنت آمرا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها." ތިމަން ކަލޭގެފާނު މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ކަމުގަ ވާ ނަމަ، އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އެއީ އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުގެ ބޮޑުކަމުންނޭ. އާއިމަ ފިރިމީހާގެ ޙައްޤުތައް ހަނދާން ނައްތާލާފަ، އޭނާ އެ ޢިލްމު ޙާޞިލް ކުރުމަށްޓަކާ ދިޔުން އެއީ ހުއްދަ ކަމެއް ނޫން އެއީކީ. މިހާރު ފިރިމީހާގެ ޙައްޤުތައް ވެސް އަދާ ކޮށްދެމުން އޭނާ އެކަން ކުރޭ. އެހެނެއް ނޫން، މިސާލަކަށް ކާވެނި ކުރުން އޭނާ ލަސް ކުރެވިދާނެތާ؟ އޭނާ އެ ޢިލްމު ޙާޞިލް ކުރުމަށްޓަކާ އޭނާ ކާވެނި ކުރުން ލަސް ކުރީ މައްސަލައެއް ނެތް. މިސާލަކަށް ދުނިޔަވީ ޢިލްމެއް ވެސް މުޖުތަމަޢަށް ފައިދާ ހުރި ޢިލްމެއް އޭނާ ޙާޞިލް ކުރުމަށްޓަކާ އޭނާ ކާވެނި ކުރުން ލަސް ކުރީ އޭނާގެ ޢިއްފަތްތެރިކަން ރައްކާތެރި ކުރުމާ އެކު. އެހެން ވެއްޖެ މައްސަލައެއް ނެތް. ދެން މިސާލަކަށް ކާވެނި އޭނާ ކޮށްފަ ފިރިމީހާގެ ޙައްޤުތައް އަދާ ނުކޮށް ޢިލްމު ޙާޞިލް ކުރުމެއް ނެތް. ނެތް އެއްގޮތަކަށް ވެސް. އެ ހުއްދައެއް ނުވާނެ. ކާވެނި ކޮށްފަ ދެން ފިރިމީހާގެ ޙައްޤުތައް އަދާ ނުކޮށް ދިޔުމަކު. އެ ކާވެނި ކުރުމަށް ފަހުގަ އޭނާ ފިރިމީހާގެ ޙައްޤުތައް އަދާ ކުރަން ޖެހޭނެ. ދެން އޮތީ މިސާލަކަށް ދެމީހުން ވާހަކަ ދައްކައިގެން، މިސާލަކަށް ކޮންމެހެން އަނބިމީހާ ޙާޞިލް ކުރަން ޖެހޭ ޢިލްމެއް ޙާޞިލް ކުރުން، ދެމީހުން އެކަކު އަނެކަކަށް މާފު ކޮށްގެން އެ ދެން މައްސަލައެއް ނޫން އެއީކީ. ދެމީހުން ދެމީހުންނާ މަޝްވަރާ ކޮށްގެން. މައްސަލައެއް ނެތޭ ގަޑީގަ ކަލޭ ކިޔަވަން އުޅުނަސް ތިމަންނަގެ ޙައްޤު އަދާ ނުކުރިޔަސް މައްސަލައެއް ނެތޭ. އެ ގޮތަށް ދެމީހުން މަޝްވަރާ ކޮށްގެން ދެމީހުންގެ އެއްބަސްވުމުގެ މަތިން މައްސަލައެއް ނެތް. އޭރަކަށް. އެހެނެއް ނޫން އަނބިމީހާ ހަމަ އެއްގޮތަކަށް ފިރިމީހާގެ ހައްގު އަދާ ނުކޮށް ގޮސް ތަނަކަށް ގޮސް އިލްމު ހާސިލު ކުރުން އެ ހުއްދައެއް ނުވާނެ. އިނދެގެންނޭ. އެހެން ނޫނީ ކާވެނި ނުކޮށް އެކަން ކުރޭ. އާދެ. އާދެ. ފަސް، އަޅުގަނޑަށް މި ސުވާލުގެ ގޮތުން ކުޑަކޮށް އޮޅުންވެސް އަރާކާ ސުވާލެއް މި އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ނިފާސް ކަމުގެ ލޭ ކަންނޭނގެ ނުވަތަ ފަސާދާގެ ލޭ މި ލިޔެފަ މި ވަނީ އިނގޭތޯ. ފޭރާމުގަ ހޭކިފަ ހުއްޓާ ސާފު ނުކޮށް، ހައިޟު ނިފާސް ކަމުގެ ލޭ ދެއްތޯ؟ ފަސާދާގެ ލޭ. ފަސާދާގެ ލޭގެ އެގޮތަށް. ފަސާދާގެ ލޭ ފޭރާމުގަ ހޭކިފަ ހުއްޓާ ސާފު ނުކޮށް، ހަމައެކަނި ވުޟޫކޮށްލައިގެން ނަމާދު ކުރެވިދާނެތޯ؟ އާ، ނުކުރެވޭނެ. މިހާރު ހައިޟު ނިފާސް ކަމުގެ ލެޔަކީ އެއީ ނަޖިހެއް. އާދެ. އެމަ ނަޖިހެއް ގައިގަ ޖެހިފަ ހުއްޓާ އެކަން އެނގޭ ހާލުގަ އޭނާ ނުދޮވޭނެ ނުކުރެވޭނެ ނަމާދެއް. ހެދުމުގަ ޖެހިފަ ހުއްޓައޭ. ނުދޮވޭނެ ނުކުރެވޭނެ ނަމާދެއް. ނަމާދު ޞައްޙައެއް ނުވާނެ. އާދެ. އެމަ ހައިޟު ނިފާސް ކަމުގެ ލޭ ގައިގަ ޖެހިފަ ހުރެއްޖިއްޔާ އޭތި ފިލުވާލައިގެން ދޮވެގެން ނަމާދު ކުރަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކުރިމަތީގަ އޮތް ސަފުގަ ހުރި މީހަކު ވުޟޫ ގެއްލިގެން މިސްކިތުން ފައިބާ ހާލަތުގަ އެ ހުސްވި ޖާގަ މައުމޫމުގެ ތެރެއިން މީހުން ދާނީ އެ ސަފުންތޯ ނުވަތަ ފަހަތުގަ އޮންނަ ސަފުންތޯ؟ އާދެ، މިހާރު ދެގޮތްވެސް ހަމަ އެބަ ސާބިތުވޭ އެބަ. މިހާރު އެ ކުރިއަށް އޮތް ސަފުގަ ހުރި މީހަކު ވުޟޫ ގެއްލިގެން ސަފުން ނިކުމެގެން ގޮސްފި ކަމުގަ ވާނަމަ، އިމާމް މީހާޔާ ދިމާއަށްވާ ގޮތަށް ދެން ހުރި މީހާ ޖެހެލީމާ، އެގޮތްވެސް ހުއްދަ، އެގޮތްވެސް ހަމަ މައްސަލައެއް ނެތް. މިސާލަކަށް، އިމާމް މީހާގެ ކަނާތް ފަރާތުން، ކަނާތް ފަރާތަށް ވާގޮތަށް ހުރި މީހަކު ވުޟޫ ގެއްލިގެން ދިޔައީ. ގޮސްފިޔާ ހަމަ ސަފުގެ ކަނާތް ފަރާތުގަ ދެން ހުރި މީހާ އެތަން ބައްދާލާނީ. ބައްދާލަން ޖެހޭނެ. ނުބައްދާ ވެއްޖިއްޔާ، އެ ކަނާތް ފަރާތަށް ހުރި މީހާ ފާފަވެރިވާނެ. އާދެ. ކަނާތް ފަރާތަށް ހުރި މީހާ ފާފަވެރިވާނެ. ދެން އޮތީ މިސާލަކަށް ކަނާތުގަ ހުރި މީހާ ޖެހެ ނުލާފިއްޔާ. ޖެހެ ނުލާފިއްޔާ، އެތަން ބައްދާ ނުލާފިއްޔާ، އެ ޖެހިގެން އޮތް ސަފުގަ ހުރި މީހާ އެތަނަށް އަރަން ޖެހޭނެ. ޖެހިގެން ހުރި މީހާ އެ ސަފަށް އަރަން ޖެހޭނެ. ދެން ސުވާލެއް ތާނގަ އުފެދެނީ މިސާލަކަށް އެ އެޅި ފިޔަވަޅުތައް ނަމާދުގެ، އެ ފިޔަވަޅުތައް އެއީ އެންމެ މާތް ފިޔަވަޅުތައް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ. އެންމެ މާތް ފިޔަވަޅަކީ ނަމާދުގެ އެޅޭ ފިޔަވަޅެއް. ނަމާދުގެ ކަހަލަ ހާލަތެއްގަ އެޅޭ ފިޔަވަޅެއް އެއީ އެންމެ މާތް ފިޔަވަޅަކީ. އެމަ ވަރަށް މާތް ފިޔަވަޅެއް އެއީ. އެމަ އެ ފިޔަވަޅަކު ނެތް މައްސަލައެއް. އެހެންވީމަ، އެ މީހާ ޖެހެ ނުލާފިއްޔާ، އެތަންކޮޅު ބައްދާ ނުލާފިއްޔާ، ދެން އޮތް ސަފުގަ ހުރި މީހާ، އެ ސަފާ ޖެހިގެން ހުރި ސަފުގަ ހުރި މީހާ، އެ ކުރިއަށް އަރާލާ، އެ ތަންކޮޅު ބައްދާލާނެ. ބައްދާލަން ޖެހޭނެ ސަފުތައް. ނުބައްދާ އެތާނގަ އުނިކަމެއް ހުރެގެން ނަމާދު ކޮށްގެން ނުވާނެ. އޭރުން އެ ސަފުގެ އިމާމް މީހާޔާ މި ފަރާތަށް ޖެހެން ޖެހޭ މީހާ، އާދެ. އިމާމް މީހާ ވީ ފަރާތަށް ޖެހެން ޖެހޭ މީހާ އޭނަ ފާފަވެރިވާނެ. އާދެ. އާދެ. ނަމާދު ކުރަން ބޮޑަށް އައުލާވެގެން ވަނީ އެއްވެސް މަންޒަރެއް ކުރެހުމެއް ނުހުންނަ ހެދުމުގައިތޯ، ނުވަތަ ގޮޅިޖެހި ގަމީހާ އެކު ނަމާދު ކުރުމަކީ އޭގެ ސަބަބުން ނަމާދަށް އުނިކަމެއް އަތުވެދާނެ ކަމެއްތޯ؟ އަދި މިހާރު ހެދުމުގަ މާ ބޮޑަށް މަންޒަރުތައް ހުރެއްޖިޔާ ނަމާދަށް ބަދަލު އަންނާނެ. ނަމާދު މަކުރޫހަވާނެ. އާދެ. ދެން އެ ނަމާދު ޣާފިލުވާ ފަދަ މަންޒަރެއް ނެތްކަމުގަ ވާނަމަ، އާދައިގެ ޑިޒައިނެއް، މިސާލަކަށް ރޮނގު ދަމާފަ، ގޮޅިއެއް ޖަހާފަ ހުރި. އެޔަކުން މައްސަލައެއް ނެތް. އެޔަކު އެއްވެސް މައްސަލައެއް ނެތް. ދެން ތިތާނގަ ސުވާލެއް އެބަ އުފެދިފަ އެއިން އެއްވެސް އެއްޗެއް ނެތް ހެދުމެއްގަތޯ އެންމެ ރަނގަޅީ. އެންމެ ރަނގަޅީ އެއިން އެއްވެސް އެއްޗެއް ނެތް ހެދުމެއްގަ. ފިރިހެނެއް ކަމުގަ ވެއްޖިޔާ ހުދު ފޭރާން އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ ފޭރާން ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ. އާދެ. އެ އެންމެ، البسوا من ثيابكم البياض فإنها من خير ثيابكم وكفنوا فيها موتاكم. ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ފޭރާންތަކުގެ ތެރެއިން ހުދު ފޭރާން ލާށޭ، އެއީ އެންމެ ހެޔޮވެގެންވާ ފޭރާމަކީ. ފިރިހެނުންނަށް. އާދެ. އެންމެ ހެޔޮވެގެންވާ ފޭރާމަކީ އެއީ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން މަރުވާ މީހުން ކަފުން ވެސް ކުރާށޭ ހުދު ފޭރާމުން. ޙަދީޘް ކުރައްވާފަ ވަނީ. އެހެންމާ ހުދު ފޭރާން، އެ ޑިޒައިނެއް ނެތް ހުދު ފޭރާން އެއީ އެންމެ ރަނގަޅު ފޭރާމަކީ ނަމާދު ކުރުމަށްޓަކާ ލާން. ދެން ޑިޒައިނެއް މި ބުނާހެން މާބޮޑަށް ނަމާދުން ޣާފިލުވާ ފަދަ، އެ ބެލޭ ފަދަ، ނަމާދަށް ހުރެގެން ބެލޭ ފަދަ ޑިޒައިނެއް ހުރެއްޖެ ނަމާދު މަކުރޫހަވާނެ. އާދެ. މަރުވި ބިން ނޫން އެހެން ބިމަކަށް މައްޔިތާ އުފުލާ ހެދުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެއްރަށުން އަނެއްރަށަށް ނުވަތަ އެއްގައުމުން އަނެއް މަކުރޫހަ ކަމެކޭ ބުނެވިދާނެ. އެއީ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބާރުއަޅުއްވާފަ ވަނީ އެ ބިމެއްގަ މަރުވެއްޖެ އެ ބިމެއްގަ އޭނާ ވަޅުލާށޭ. އެ މުއުމިނު މީހާ އޭނާގެ ވަޠަނާ ދުރުވި ވަރަކަށް ސުވަރުގެން ލިބޭ ބިން ބޮޑުވެގެން ދާނެ. ސުވަރުގެން އޭނާ ލިބޭ ބިން ބޮޑުވެގެން ދާނެ. އެހެންވީމަ ރަނގަޅުތާ؟ ވަޠަނާ ދުރުވި ވަރަކަށް. އޭނާ މަރުވި ސަރަހައްދަށް އެއީ، ގިޔާމަތްދުވަހުގަ އޭނާ، މަލާއިކަތުންނަށް ދެންނެވޭނެ އެތަނުގެ މިން އަޅާށޭ. އޭނާ އެ މަރުވި ސަރަހައްދަށް އޭނާގެ ވަޠަނާ ހުރި ދުރުމިން ބަލާށޭ. ބަލާފަ އެވަރަށް އޭނާ ބިން ދޭށޭ ސުވަރުގެ. އެހެންވީމާ އެގޮތަށް އެ މަރުވި ތަނުގަ ވަޅުލަން، އެ މަރުވި ރަށެއްގަ ވަޅުލަން ބޮޑަށް ބާރު އަޅުއްވާފަ މިއޮތީ. އެހެންވީމާ އެ މަރުވި ރަށެއްގަ ޒުރޫރީ ހާލަތެއް ޖެހިއްޖިއްޔާ މެނުވީ އެހެން ރަށަކަށް ގެނައުން ރަނގަޅެއް ނޫން. ޢާއިޝަތުގެފާނުގެ އަޚާ ޢަބްދުއްރަޙްމާން ބުނު އަބޫބަކުރު. ޢަބްދުއްރަޙްމާން ބުނު އަބޫބަކުރު އެކަލޭގެފާނު ގެނެވުނީ ޝަހީދުވެ ވަޑައިގަތީމަ ކަންނޭނގެ އަޅުގަނޑު ހަނދާން ވަނީ ގެނެވުނީ މަދީނާއަށް. ދެން ޢާއިޝަތުގެފާނު ވިދާޅުވި ތިމަންނަ އެތާ ހުރިނަމަ ކަލޭގެފާނު ގެނަޔަކަށް ނުދިނީމުހޭ. އެތާނގައި ވަޅުލެއްވީ. މަރުވި ތާނގައި ވަޅުލެއްވީ. ތިމަންނަ އެތާ ހުރިނަމަ ގެނަޔަކަށް ނުދިނީމުހޭ މަދީނާޔަކަށް. އެހެންވީމާ އެ ވަޠަނަށް އަނބުރާ އެހެން ރަށެއްގަ މަރުވީމާ އެ މައްޔިތާ އަނބުރާ ރަށަށް ގެނައުން އެހާ ރަނގަޅު ކަމެއް ނޫން. އެއީކީ ކޮންމެހެން ބޭނުމެއް ޖެހިއްޖިއްޔާ ނޫނީ. ކޮންމެހެން ބޭނުމެއް ޖެހިއްޖިއްޔާ ނޫނީ ގެނައުން ރަނގަޅެއް ނޫން. އާދެ. އިންސާނާ މަރުވާ ވަގުތު ކުޑަކުޑަ ސިކުންތުކޮޅެއްގެ ތެރޭގަ ފަރުދާވެފައިވާ ޢާލަމްތަކެއް އޭނާ ދެއްކެވޭ ކަމުގަ ވޭ. އެއީ މަލަކޫތީ ޢާލަމާ ދެން ކޮން ޢާލަމްތަކެއްތޯ؟ އެވަގުތު އެ ޙާލަތުގަ ވާ މީހާގެ ލޮލަކީ ތޫނު ލޮލެކޭ ބުނެވެނީ ކީއްވެގެންތޯ؟ އާދެ، މިހާރު ތީ ދެން ދަލީލަކުން ސާބިތުވާ އެއްޗިއްސެއް ނޫން، ތީ މީހުން ކިޔާ އެއްޗިހި ކަންނޭނގެ ތީ. ކޮންމެއަކަސް މަރުވާ ވަގުތުގަ އޭނާޔަށް އެހެން މަންޒަރުތައް ފެންނާނެ، އެއީ މަލާއިކަތް ބޭކަލުން އުޑުން ފައިބާވަޑައިގަންނަވާތަން އޭނާ ފެންނާނެ. އެއީ މަރުގެ މަލާއިކަތް ބޭކަލުން. އެ ބޭކަލުންގެ ވަފްދު ވަޑައިގަންނަވާނެ. ވަފްދު ވަޑައިގެން އޭނާގެ ބޯކޮޅުގެ ދެ ސަފަކަށް އޭނާގެ ލޮލުކޮޅަށް ނުފެންނަ ހިސާބަށް އެތުރި ވަޑައިގަންނަވާނެ. އެއީ ރަނގަޅު މީހެއްކަމުގަ ވަންޏާ އެ ބޭކަލުން ވެސް ރީތިވާނެ. އެ ބޭކަލުންގެ މޫނުފުޅުތައް އިރަށްވުރެ އުޖާލާވެގެން ވާނެ ކަމަށް ޙަދީޘް ކުރައްވާފަ ވަނީ. ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުންތައް ވަޑައިގެން އޭނާ ކައިރީގަ ތިއްބަވާނެ ދެ ސަފަށް. ދެންމެ ދެ ސަފުގެ މެދުން މަލަކުލް މައުތު ވަޑައިގެން އޭނާގެ ބޯކޮޅުގަ ހުއްޓިވަޑައިގެން ފުރާނަ ނެރުއްވަވާނެ. އެ ނުބައި ނުލަފާ މީހެއްކަމުގަ ވެއްޖިއްޔާ، އެ ބޭކަލުންގެ މޫނުފުޅުތައް ކަޅުރެއެއްގެ އަނދިރިކަމަށްވުރެ އަނދިރިވެގެން ވާނެ. އެ ބޭކަލުން ހަމަ އެ ބޭކަލުން ވެސް އެތުރިވަޑައިގަންނަވާނެ ދެ ސަފަކަށް، އެއަށްފަހުގަ މަލަކުލް މައުތު ވަޑައިގަންނަވާނެ. މަލަކުލް މައުތު ފުރާނަ ނެރުއްވަވާނެ، ހަށިގަނޑުން ފުރާނަ ނެރުއްވާ ވަގުތުގަ އެ މައްޔިތާ އެ ފުރާނަޔަށް ބަލާލާނެ ކޮންމެ މަލާއިކަތަކު، ކޮންމެ މައްޔިތަކު ވެސް. ކޮންމެ އިންސާނަކު ވެސް އޭނާ މަރުވާ ވަގުތުގަ ފުރާނަ ނިކުމެގެން ދާނީ ބޯކޮޅުން. ފުރާނަ ނިކުމެގެން ދާނީ ބޯކޮޅުން. ބޯކޮޅުން ފުރާނަ ނިކުމެގެން ދާއިރުގަ ކޮންމެ މީހަކު ވެސް އޭނާގެ ފުރާނަޔަށް ބަލާލާނެ. އެ ބަލާލާ ވަގުތުގަ އޭނާގެ ލޯ ހުޅުވިފަ އިންނަނީ. އާންމު ގޮތެއްގަ ކޮންމެ މައްޔިތަކު ވެސް މަރުވާއިރުގަ ލޯ އޮންނާނީ ހުޅުވިފަ. ލޯ ލައްޕާލަން ޖެހޭނީ. ދިރިތިބި މީހުން ޖެހޭނީ ލޯ ލައްޕާލަން. ދެން މަރުވުމަށްފަހުގަ އެ ނިމުނީ އެ ހިސާބުން. ހުރިހާ ގުޅުމެއް ކެނޑުނީ އެ ހިސާބުން އޭނާ. ދެން އޭނާއަކަށް އިތުރު އެއްޗެއް ދެން ނުފެންނާނެ. އެ ގާތް ކައިރީގަ ތިބޭ މީހަކު ވެސް ނުފެންނާނެ. އެއްވެސް އިހުސާސެއް ވެސް އޭނާއަކަށް ނީންނާނެ މަރުވުމަށްފަހު. ދެން މަރުވާ ވަގުތުގަ އޭނާއަށް އެ ފެންނަ ފެނުންތައް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން އޭނާއަށް ދައްކަވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން ކަށްވަޅުގަ ނަކީރު މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން އޭނާއަށް ދައްކަވާނެ. އެއީ ދެން އަދި އެހެން ޢާލަމެއްތާ އެއީ. އެބުނީ އަނެއް ބަރްޒަޚުގެ ޢާލަމް، އޭރުން އެ ދުނިޔަވީ ޢާލަމުން އޭނާ އެ ދަތުރުކުރީ ބަރްޒަޚުގެ ޢާލަމަށް. ދެން ތި ޢާލަމްތަކެއްގެ ވާހަކައެއް ދެން އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އަޑުއަހާފައެއްވެސް ނެތް. އަދި ދަލީލަކުން ފެންނާކަށްވެސް ނެތް. އެ ޢާލަމްތަކެއް ދެން މަލަކޫތީ ޢާލަމޭ ދެން ދިވެހިން މި ކިޔަނީ މަލަކޫތީ ޢާލަމޭ. މަލަކޫތީ ޢާލަމޭ ދެން މަލާއިކަތް ބޭކަލުންގެ ޢާލަމޭ. މަލާއިކަތް ބޭކަލުން އޭނާ ފެންނާނެ. ހުރިހާ މަލާއިކަތުންނެއް ނޫން އެއީ. ހަމައެކަނި މަރަން ޚާއްޞަ ކުރައްވާފައިވާ މަލާއިކަތް ބޭކަލުންތައް އޭނާ ފެންނާނީ. އެހެން ހުރިހާ ތަނެއްގަ ތިއްބަވާ މަލާއިކަތް ބޭކަލުންނެއް ނުފެންނާނެ އޭނާއަކަށް. އެ ވަގުތު ފެންނާނީ ހަމަ އެ ކަމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ މަލާއިކަތް ބޭކަލުން އޭނާއަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ މި ނޫރު ދަލީލު ކިޔުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ތީ އެއްކަލަ ބިދުޢައިގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް ތި ހުންނަނީ ނޫރު ދަލީލު. الله نور السماوات والأرض. އެ މި ކުރީގެ މީހުން ހަދާފަ ހުރި އެއްޗެއް އެއީ. ޤުރުއާނުން ބައެއް އާޔަތްތައް ނަގާ މި ނޫރު ދަލީލޭ. މިވެނި ކަމަކަށް މި ކީމާ މި ފުދޭނެ، ޤަހުރުލް އަޢުދާ، ޖަވާހިރުލް ޤުރުއާން. މީ ދެން މީހުން ހަދާ ހުންނަ އެއްޗެއް. މި ޤުރުއާނު ބައި ނަގާފަ އޭނަ ފެންނަ އެއްޗެއް މީ ކަމަށް އެންމެ ރަނގަޅު އެއްޗެއް. ޤުރުއާނުގަ ހުރި އޮއްޓަރަކީ މިއޭ. ޤުރުއާނުގަ ހުރި ޖަވާހިރުކޮޅަކީ މިއޭ. މީ ދުޝްމަނުން ފައްސާން ބޭނުން ކުރާ ޤަހުރުލް އަޢުދާ، ދުޝްމަނުން ފައްސަން ބޭނުން ކުރާ އާޔަތްތަކޭ މީ. ދެން މީހުން އަމިއްލަ ފެންނަ އެއްޗިތައް ގެނެސް ޖަމާކޮށްފަ ދެން މި ކިޔާށޭ، މި ބޯލާ ބާލިސް ދަށުގަ ބާއްވާށޭ، އޭރުން އުޑުބޮލަށް ވެއްޓުނަކަސް ކަމެއް ނުވާނެ. އޭގެ ލިޔެފައި މި ޤަހުރުލް އަޢުދާގަ މި ކިޔާން ހުއްޓަ އުޑުބޮލަށް ވެއްޓުނަކަސް އޭނައަކަށް ގެއްލުމެއް ނުވާނެ. އުޑުބޮލަށް ވެއްޓުން. އެ ލިޔާ މީހަކު ލިޔެފަ މި އޮތީ އޭނަ އަމިއްލައަށް ދެން ހަދާލާފަ މި އޮތީ އުޑުބޮލަށް ވެއްޓުނަސް ކަމެއް ނުވާނެ އޭނައަކަށް. އެ ރައްކާތެރިކޮށްދޭ އެއްޗެއް. އެހާވެސް ރައްކާތެރިކޮށްދޭ އެއްޗިއްސޭ އެއީ. ޝޭހު، މިހާރު އޭގެ ފޮތްފޮތް އެބަ ފެނޭ ހަމަ ބައެއް ތަންކޮޅެއް މި ދުވަސްވީ ބޭފުޅުންގެ ހަމަ މި ބާލިސް އެއްޗީގެ ދަށުގަ ވެސް ހަމަ އެމީހުންނަށް ގެންގުޅެނީ އެ ފޮތް ހުއްޓާ އަޅުގަނޑަށް ވެސް ހަމަ އެބަހުރި ފެނިފަ އިނގޭތޯ. އެއީ އެގޮތަށް ކިހިނެއްތޯ ވާނީ؟ ދެން ވަރަށް އެހެން ކަހަލަ އިއުތިޤާދެއްތޯ؟ ވަރަށް ބޮޑު ނުބައި ޢަޤީދާއެއް އެއީ. އަދި ކުރީގެ މީހުން ހަމަ ކުޑަކުދިން، މި އުފަންވާ ކުޑަކުދިން އެކުދިންގެ ބާލިސް ދަށުގަ ގެންގުޅޭނެ ޤަހުރުލް އަޢުދާ. ހަމަ ގިނަ މީހުން ގެންގުޅޭނެ ބާލިސް ދަށުގަ ޤަހުރުލް އަޢުދާ. މީ ދެން އަމިއްލައަށް ހަދާފަ ހުރި އެއްޗިހި، މީހުން ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަމެއް ނުވާ އެއްޗިހީގަ އަމިއްލަ ރައްކާތެރިކަން ބަހައްޓައިގެން، މި ރައްކާތެރިކަމަށް އެދޭ ދުޢާތަކާ ޒިކުރުތަކާ މިހިރީ އެ މި އެއްޗިހިތައް ދޫކޮށްފަ، މި މީހުން، މީސް މީހުން އަމިއްލައަށް ހަދާފަ ހުރި އެއްޗިހީގެ މި ބޭނުން ކުރަނީ މި. އެ ހަމަ ބިދުޢާގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް އެ ހުންނަނީ. އާދެ. އާދެ. އަޅުގަނޑު ސުވާލަކީ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް ފަރުޟު ނަމާދުގެ ހަތަރު ރަކުޢަތް ކުރާ ގޮތަށް ކުރެވިދާނެތޯ؟ އަދި ޢަޞްރު ނަމާދުގެ ކުރިން ވެސް އަދި ފަހުން ވެސް ސުންނަތެއް ކުރެވިދާނެތޯ؟ މިހާރު މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް މެންދުރު ނަމާދު ކުރާ ގޮތަށް ކުރެވިދާނެތޯ؟ އޭގެ މާނަޔަކީ އައްތަޙިއްޔާތު، ފުރަތަމަ އައްތަޙިއްޔާތަށް އިނދެފަ ސަލާން ނުދީ ތެދުވެ ކުރެވޭނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހަމައެކަނި ވިތުރިއާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަ އޮތީ، ތިޔަބައިމީހުން ވިތުރި މަޣްރިބު ނަމާދާ ވައްތަރު ނުކުރާށޭ. އާދެ. ވިތުރި މަޣްރިބު ނަމާދާ ވައްތަރު ނުކުރާށޭ. އެމާ ވިތުރި މަޣްރިބު ނަމާދާ ވައްތަރުވާނެ ގޮތަށް ދެ ރަކުޢަތް ކޮށްފަ އިށީނދެފަ، އައްތަޙިއްޔާތު ކިޔާފަ، ސަލާން ނުދީ ތެދުވެއްޖިއްޔާ. ސަލާން ނުދީ ތެދުވެއްޖިއްޔާ މަޣްރިބު ނަމާދާ ވައްތަރުވާނެ. އެގޮތް މަނާ. އާދެ. އެގޮތް މަނާ. އެމާ ވިތުރިއާ ބެހޭ ގޮތުން ޙަދީޘް އައިސްފަ އިނީ އެހެން ސުންނަތަކާ ބެހޭ ގޮތަކުން ނެތް އައިސްފަ. އެހެންވީމަ އެހެން ސުންނަތް ކުރެވޭނެ ފަރުޟު ނަމާދު ކުރާ ގޮތަށް، މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. ދެން އޮތީ ކީކޭ؟ ޢަޞްރު ނަމާދުގެ ކުރިން ވެސް އަދި ފަހުން ވެސް ސުންނަތެއް ކުރެވިދާނެތޯ؟ ޢަޞްރު ނަމާދުގެ ކުރިން ކުރެވޭނެ ހަތަރު ރަކުޢަތް، ފަހަކުން ނުކުރެވޭނެ. އާދެ. ކުރިން ކުރެވޭނެ، ފަހަކުން ނުކުރެވޭނެ. އެއީ ޢަޞްރު ނަމާދު ކުރުމަށް ފަހުގަ އިރުއޮއްސިއްޖައުމަށް ދާންދެން ނަމާދު ކުރުމަކީ މަނާ ކުރައްވާފަވާ ކަމެއް. އެހެންވީމަ ނަމާދު ކުރުން މަކުރޫހަ ވަގުތެއް އެއީ. ނަމާދު ކުރުން ސަބަބެއް ނުވާ ނަމާދެއް ކޮށްގެން ނުވާނެ، މަނާ ކުރައްވާފަ އިނީ އެ ވަގުތުގަ ނަމާދު ކުރުން ޢަޞްރު ނަމާދަށް ފަހުގަ އިރު އޮއްސިއްޖައުމަށް ދާންދެން. އާދެ. އާދެ. ބައެއް މީހުން ބުނޭ މިވެނި ނަކަތެއްގަ ވާރޭ ވެހޭނެޔޭ. މިފަދަ ބުނުމަކީ މީ ރަނގަޅު ބުނުމެއްތޯ؟ އާދެ، މިވެނި ނަކަތެއްގަ ވާރޭ ވެހޭނެ ތަޖުރިބާގެ މައްޗަށް އެ ބުނާ ކަމަށް ވަންޏާ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އެއީ ޣައިބު ދަންނަ ކަމަށް ދަޢުވާ ކުރުމެއް ނޫން އެއީކީއެއް. އެއީ ދެން ތަޖުރިބާ. އެއީ ދެން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މޫސުންތައް މި ވާރޭ ވެހުމާ، ފިނި ހޫނުމިނާ ކަންތައްތައް މި އަހަރު ދުވަހުގެ ދުވަސްތަކަށް ބައްސަވާލައްވާ މި އޮންނަނީ. އެއްނު؟ އާދެ. އެހެންވީމާ އެ ދުވަސްތަކަށް ބިނާކޮށް މިސާލަކަށް ހަމަ ފިނި މޫސުން އެ އަންނަ ދުވަސްވަރު އަންނާނެ ފިނި މޫސުން. އާދެ. ހޫނު މޫސުން ހަމަ އަންނަ ދުވަސްވަރު ހޫނު މޫސުން އަންނާނެ. ދެން އަޅުގަނޑުމެން ރާއްޖޭގަ އެގޮތަށް ފިނި މޫސުމާ ހޫނު މޫސުމެއް ނެތް. ބޭރު ގައުމުތަކުގަ މި އަންނަ ގޮތަކަށް. އަޅުގަނޑުމެންގެ މި އޮންނަނީ އިރުވައި މޫސުމަކާ ހުޅަނގު މޫސުމަކާ. އެ ހަމަ އެންމެންނަށް އެބަ އެނގޭ ހަމަ އެ އަހަރުގެ ދުވަސްތައް މި އިންނަނީ ބަހާލާފަ. ހަމަ އެ ދުވަސްތަކުގަ ހުޅަނގު މޫސުން އަންނާނެ. އާދެ. ހަމަ ހުޅަނގުން ވައި ޖެހޭނީ. ދެން އިރުވައި މޫސުން އަންނާނެ ހަމަ އެ އިންނަ ދުވަސްވަރަށް. އާދެ. ހަމަ އިރުދަށުން ވައި ޖެހޭނީ. ދެން ހުޅަނގު މޫސުމުގަ މި އެބަ ވާރޭ ވެހޭ މޫސުމެއް އެއީ. އާދެ. ދެން އެމީހުން އެ އިންނަނީ އެ އަހަރު ދުވަހުގެ އެ ވާރޭ ވެހޭ ދުވަސްތައް އެ ދެން ކުރީ ޒަމާނުގެ މީހުން އެމީހުން ބަލާފަ އެ ތަޖުރިބާގެ ދަށުން އެމީހުން އެ ނަކަތްތައް ހަދާފަ އެހެރީ. ދެން އެ އެއްޗިހި މިހާރު ދިމަލެއް ވެސް ނުވޭ. އާދެ. މިހާރަކު ނުވޭ ދިމަލެއް. ދެން ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރު ވަރަށް ދިމާވޭ. އާދެ. އޭރު ދިމާވޭ ހަމަ ވަރަށް ބޮޑަށް ދިމާވޭ އޭރުގަ. މިހާރަކު ނުވޭ ދިމަލެއް އެ. މިހާރު ދެން ހަމަ މިހާރު ވެސް ނަކަތްތައް ގެންގުޅޭ މީހުން، ގެންގުޅޭ މީހުން މި ނަކަތެކޭ މީ. އާދެ. މިހެން ނަކަތެކޭ. ދެން ހަމަ އެއްކަލަ ހަމަ ކަލަންޑަރު ދުވަސްތައް ޖަހާ ގޮތަށް ޖަހައިގެން ގެންގުޅޭ އެއްޗެއް އެ ތަޖުރިބާގެ ދަށުން ލަފާ ކުރާ ގޮތަށް އެ ބުނެވެނީ. އެ ޣައިބު އެނގުމެއް ނުވާ. ސީދާ މިހެން ނަކަތެއް ހަމަ ޔަގީނުން ވެސް ވެހޭނެ. އެހެން ބުނެފިޔާ ގޯސް. މިހެން ނަކަތެއްގަ ހަމަ މިހެން ވާނެ އޭރަށް ގޯސް. މިހާރު ދެން އެންމެންނަށް ވެސް އެނގޭނެ އެ ނަކަތްތައް ދިމާ ނުވާތީ ވެސް އެ ސީދާ ޔަގީންކަމާއެކު ނުބުނެވޭނެ ކަން ވެސް އެންމެންނަށް ވެސް އެނގޭނެ. އާދެ. އާދެ. ދެން ޝޭޚް މިއާ ގުޅިގެން އަޅުގަނޑު ސުވާލު ކޮށްލާނެ. އެއީ މި ތަރި ދެއްތޯ، ތަރީގެ ސަބަބުންނޭ ވާރޭ ވެހުނީ އެގޮތަށް އެ މި އިޢުތިޤާދު ކުރުމާ ބެހޭގޮތުން ނުވަތަ އޭގެ ގޯސްކަމާ ބެހޭގޮތުން ޙަދީޘް އޮވޭ ދެއްތޯ އައިސް. ދެން އަނެއް މި ނަކަތްތަކުގަ އެބަ ބަލާ ވަރަށް ބޮޑަށް މި ތަރިއަށް އިނގޭތޯ. އެ މި ބުނި ތަރިތަކަށް ބަލާފަ ދެން އެ ވާގޮތަކީ އެއްކަލަ އެކި މި ނަކަތްތަކުގަ ތަރިތަކުގެ މި އެތުރުން ވަކި ގޮތް، އެކި ގޮތްގޮތަށް އެ އެތުރެނީ އިނގޭތޯ. ދެން އެކަމަކު ތަރީގެ ސަބަބަކުން ނޫން، މިސާލަކަށް އެ ނަކަތުގަ ވާ ކަންތައްތައް ޝޭޚް ތި ވިދާޅުވިހެން، މިސާލަކަށް ކުއްލި ކުއްލިއަށް ވައިގަދަވުމާ، މިކަހަލަ ކަންތައްތަކަށް ބަލާފަ، މިސާލަކަށް މިވެނި ނަކަތެއްގަ މިވެނި ގޮތަކަށް ވެޔޭ. އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ކަންނޭނގެ ހުންނަނީ. އެކަމަކު މި ނަކަތް އެބަ ގުޅޭ ހަމަ މި ތަރިޔާ ވެސް މިވަނީ ތަރިތަކުގެ އެތުރުން އިނގޭތޯ. އެ އެތުރުމަށް ވާހަކައަކީ އެކި ނަކަތްތަކުގަ އެކި ގޮތަށް އެކި ތަރިތައް އެތުރިފަ ހުންނަ ހުރުން. މިސާލަކަށް އެކިތި ގަނޑެއް ގޮތަށް ނުވަތަ ވަކި ގޮތަކަށް. އެހެންވީމަ ކިހިނެއްތޯ އޭގެ ވެދާނެތޯ މިސާލަކަށް ތަރިއެއްގެ ސަބަބުންނޭ މިސާލަކަށް މިވެނި ކަމެއް މި ވަނީ އެގޮތަށް އިޢުތިޤާދު ކުރުން ކަމުގަ ވެދާނެތޯ އެ؟ އާދެ، މިހާރު ތަރިތައް އާއްމުގޮތެއްގަ މި ތަރިތަކުގެ ޒަރީޢާއަކުން ނޫން މި އިންނަނީ ނަކަތްތައް މޫސުންތައް ހަދާފައެއް ދެން. އާދެ. އެއަކުން ނޫން މި އިންނަނީ ހަދާފައެއް. އެހެންނަމަވެސް، ތަރިތަކުގެ ބޭނުން މީހުން ވަރަށް ގިނަ ގޮތްގޮތަށް ކޮށްފަ އެބަހަރޭ. އެކަމަކު ޙަދީޘްގަ މި އިންނަނީ އައިސްފަ ތަރިތައް ތިން މަޤްޞަދެއްގަ ނޫން ގޮތަކަށް ބޭނުންކޮށްފި ބަޔަކު މަގުފުރެދިއްޖެ. ތިން މަޤްޞަދެއްގަ ނޫން ގޮތަކަށް. އާދެ. މިހާރު ތަރިތައް ތިން މަޤްޞަދެއްގަ އަޅުގަނޑަށް ބޭނުން ކުރަނީ. މިބުނީ ބެލެވޭނީ ތިން މަޤްޞަދެއްގަ ތަރިތައް ﷲ ލައްވާފަ. އެއް މަޤްޞަދަކީ އުޑުގެ ޒީނަތްތެރިކަމަށްޓަކާ، އުޑުގެ ޒީނަތަށްޓަކާ ﷲ ތަރިތައް ލެއްވީ. އެންމެ ތިރީ އުޑު ޒީނަތްތެރި ކުރުމަށްޓަކާ. ދެވަނަ ކަމަކަށް މި ތަރިތައް ލައްވާފަ މިވަނީ ޝައިޠާނުން ރަޖަމް ކުރުމަށްޓަކާ. ތިންވަނައަށް ﷲ ލެއްވީ ދަތުރުކުރާ މީހުންގެ މަގު ހޯދުމަށްޓަކާ. އާދެ. އެއީ ކުރީ ޒަމާނުގަ ތަރިއަށް ބަލައިގެން ދަތުރުކޮށް އުޅުނީ. އާދެ. އެއްގަމު ދަތުރުތައް ވެސް، ކަނޑު ދަތުރުތައް ވެސް ތަރިއަށް ބަލައި. މި ތިން މަޤްޞަދު މީނީ ތަރިތަކުން އަޅުގަނޑުމެންނަށް ބެލެވޭ ތިން މަޤްޞަދު. އާދެ. ދެން އެނޫން މަޤްޞަދެއް ތަރިތަކުން ޙާޞިލުކޮށްފި މީހާ މަގު ފުރެދިއްޖެ. އެހެންވީމާ، އެނޫން މަޤްޞަދެއް ދެން ތަރިއަކުން ޙާޞިލެއް ނުކުރެވޭނެ. އާދެ. ދެން މިހާރު ޙަދީޘެއްގަ މި އަންނަނީ، ﷲގެ ނަބިއްޔާ މި ޙުދައިބިއްޔާގަ، އެއީ އެއްކަލަ އެކަލޭގެފާނު ޢުމްރާއަކަށް ވަޑައިގެން ޙުދައިބިއްޔާގަ މަޑުކުރައްވަން ޖެހިވަޑައިގަތީ. އާދެ. ޖެހިވަޑައިގެން އެރޭ ފަތިސް ނަމާދު ކުރައްވަން، އެރޭ ފަތިސް ނަމާދުގެ ކުރިން ވާރޭ ވެހުނީ. ވާރޭ ވެހުނީ ދެން ފަތިސް ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނާ ދިމާލަށް ކުރިމަތިލައްވާ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ ތިޔަބައިމީހުންނަށް އެނގޭހޭ ދެންމެ ﷲ ވަޙީ ކުރެއްވި އެއްޗެއް. އާދެ. ދެން އަޞްޙާބު ބޭކަލުން ދެންނެވި، الله ورسوله أعلم. ﷲ އާއި އެކަލާނގެ ރަސޫލާ އެކަން ދެނެވޮޑިގަންނަވާނެ. އާދެ. ޙަދީޘްފުޅު ކުރައްވަނީ އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ ދެންމެ، أصبح من عبادي مؤمن بي وكافر بالكوكب. وأصبح من عبادي كافر بي ومؤمن بالكوكب. އާދެ. ﷲ ދެންމެ ވަޙީ ކުރެއްވިއޭ، ތިމަން ﷲ ގެ އަޅުތަކުންގެ ތެރެއިން މިއަދު ހެނދުން ކޮށްފިއޭ، ތަރިއަށް ކާފަރުވެ، ތިމަން ﷲ އަށް އީމާންވި ބަޔަކާ، ތަރިއަށް އީމާންވެ، ތިމަން ﷲ އަށް ކާފިރުވި ބަޔަކާ. އާދެ. އެތާނގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ކުފުރު ދޫނަ ކުފުރޭ އެއީ. ކުފުރު ދޫނަ ކުފުރޭ، އަސްލު ކުފުރެއް ނޫނޭ އެއީ. އެއީ އެކަލޭގެފާނު އެއިން އެއްވެސް ބޭކަލަކަށް އީމާންވާކަށް ނާންގަވާލުން. އެމަ ކުފުރު ދޫނަ ކުފުރު އެއީ. އާދެ، އެމަ އެ ތަރިއެއްގެ ސަބަބުން އެރޭ ވާރޭ ވެހުނު ކަމަށް ބުނި މީހުން ދަންނާށޭ، އެމީހުންނޭ އެއީ ތަރިއަށް އީމާންވެ ﷲ އަށް ކާފިރުވި މީހުންނަކީ. އާދެ. އަދި މިރޭ ވާރޭ ވެހުނީ ﷲ ގެ ރަޙްމަތާ ފަޟްލުވަންތަވެރިކަމުންނޭ ބުނި މީހުން އެއީ ﷲ އަށް އީމާންވި މީހުންނަކީ، ތަރިއަށް ކާފިރުވި މީހުންނަކީ. އާދެ. އެތާނގަ ކުފުރު އެއީ ކުފުރު ދޫނަ ކުފުރު އެއީ. ވާހަކަޔަކީ އަސްލު ކުފުރެއް ނޫން. އާދެ. އަސްލު ކުފުރެއް ނޫން އެއީކީ. އެހެންވީމާ، އެ ތަރީގެ ސަބަބުން ވާރޭ ވެހުނު ކަމަށް ބުނި މީހުން، އެ މީހުން އެ ކުރީ ކުށެއް، އެ ބުނީ ކުށްބަހެއް. އާދެ. އެއީ ﷲ ގެ ނިޢުމަތެއް، ނިޢުމަތް ރައްދު ކުރަން ޖެހޭނެ ﷲ ގެ ރަޙްމަތަށް. ﷲ ގެ ނިޢުމަތެއް ރައްދު ކުރަން ޖެހޭނެ ﷲ ގެ ރަޙްމަތަށް. މަޚްލޫޤަށް ރައްދު ކޮށްގެން ނުވާނެ. އާދެ. މިހާރު މަޚުލޫޤަކަށް ރައްދު ކުރީމާ އެތާނގައި ކުށްބަހެއް އަސްލު ހަގީގަތުގަ. އެކަމަކު އެއީ ކުފުރެއް ނޫން އަސްލު. ކުފުރެއް ނޫން އެއީކީއެއް. އާދެ. މިވެނި ނަކަތެއްގެ ސަބަބުންނޭ ވާރޭ ވެހުނީ. މިސާލަކަށް މީހަކު މި ބުނީ އެގޮތަށް މިވެނި ނަކަތެއްގެ ސަބަބުންނޭ ވާރޭ ވެހުނީ. ކުށްބަހެއް އެއީ. ނަކަތެއްގެ ސަބަބަކުން ނޫން ވާރޭ ވެހެނީ. އާދެ. ﷲގެ ރަޙްމަތާ ފަޟްލުވަންތަވެރިކަމުން ވާރޭ ވެހޭނީ. ﷲ އިރާދަ ކުރައްވައިފިއްޔާ ވެހޭނީ ވެސް. އާދެ. އެހެންވީމާ، އެކަހަލަ ބަސްތަކަށް އަޅުގަނޑުމެން އަސްލު ވިސްނަން ޖެހޭނެ. ދެން ކުރީ ޒަމާނުގެ ބަސްތައް އެ ހުންނަނީ، ޢަޤީދާއާ ކުޑަކޮށް ފުށުއަރާ ބަސްތައް އެ ހުންނަނީ. އެ ބަސްތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނީ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ﷲ އަށް ރައްދު ކުރަން ޖެހޭނީ. ﷲ ކުރައްވާ ކަންތައްތައް އެއީ ކާއިނާތުގައި ނަކަތެއް މޫސުމެއް އެއްޗެއް އަމިއްލަ ޒާތު ކުރާ ކަންތަކެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު އުޅެނީ ޕޮލިސް ސާވިސްގައި. ބައެއް ހާދިސާތަކުގަ އަދި ސެކިއުރިޓީ ކަންކަމުގަ ބުރަކޮށް އުޅޭއިރު ނަމާދު ވަގުތު ގެއްލިދާނެ ކަމުގެ ބިރު އޮވޭ. މިފަދަ ހާލަތެއްގަ ނަމާދު ޖަމްޢު ކުރެވިދާނެތޯ؟ އަދި ކުރެވެންޏާ އިސްކޮށް އަދި ފަސްކޮށްވެސް ކުރެވޭނެތޯ؟ އާދެ، ކުރެވޭނެ، މައްސަލައެއް ނޫން. އެއީކީއެއް، ބޮޑު ކަމެއް ޖެހިއްޖިއްޔާ، އެ ޖަމްޢު ކުރެވޭނެ. އާދެ. އިސްކޮށްވެސް ފަސްކޮށްވެސް ޖަމްޢު ކުރެވޭނެ. އާދެ. އާދެ. ނަމާދުގަ ޝައްކުވީ، ދެން ޔަގީންވީ ވަރަށް ރަކުޢަތް ކުރީ، ކޮށްފަ، ކުރުސަޖިދަ ރަކުޢަތް ކުރީ، ޔަގީން ވަރަކަށް ރަކުޢަތް ކޮށްފަ، ކުރުސަޖިދަ ނުކޮށް ސަލާމް ދެވުނީ. ދެން އެއަށް ފަހުވެސް ސަޖިދަ ކުރަން ހަނދާނެއް ނެތް. މިސްކިތުން ނިކުތްފަހުން ހަނދާންވި. މިފަދަ ހާލަތްތަކުގަ ލަސްވުމުން ޢަމަލުކުރަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ މިސްކިތަށް ވަދެލާފަ އަލުން ކުރުސަޖިދަ ކޮށްލާނީ. އާދެ. މިސްކިތަށް ވަދެލާފަ ކުރުސަޖިދަ ކޮށްލާނީ އެކު މައްސަލައެއް ނެތް. އޭނާ މިސްކިތުން ނިކުތްފަހުން އޭނާ ކުރުސަޖިދަ ނުކޮށް ހުރިކަން ހަނދާން ވެއްޖެ ހަމަ މިސްކިތަށް ވަދެލާފަ އޭނާ ކުރުސަޖިދަ ކޮށްލީމަ މައްސަލައެއް ނެތް. އެ ނިމުނީ އެ ހިސާބު. އާދެ. ދެން މިސާލަކަށް ވަރަށް ފަހުން ދެން އޭނާ މިސާލަކަށް ހަނދާންވީ. ވަރަށް ފަހުން ގޮސް ގެއަށް ގޮސް ކައިބޮއެ ހަދާ، ގޭ މީހުންނާ މުއާމަލާތްތައް ކޮށް، ކަންތައްތައް ކުރި ފަހުން ހަނދާން ވެއްޖެ ދެން އަޅައިލާނެ ކަމެއް ނެތް. އާދެ. ދެން އަޅައިލާނެ ކަމެއް ނެތް. އެ ހިސާބުން އޭނާ ފުދޭނެ ނަމާދު ޞައްޙަ، އޭނާގެ ނަމާދަކަށް އެއްވެސް މައްސަލައެއް ނެތް. އެ ހަނދާން ނެތިގެން ނަމާދުގަ ކުށް ކުރެވުނު. އަދި ޝައްކުވީ ތިތާނގަ އެ މައްސަލައެއްވެސް ނޫން. އަދި ނަމާދުގަ ކުށެއް ކުރެވުނަސް ކުރު ސަޖިދަ އެހާ ބޮޑަށް ލަސްވެއްޖިއްޔާ، އެ ދެން ކުރު ސަޖިދަ ފަހުން ކުރާނެ ކަމެއް ނެތް. ނަމާދު ޞައްޙަ، އެ ނަމާދުގަ އޭނާ ގަސްތަކު ނޫން ކުށް ކުރީއެއް، ނަމާދުގަ އޭނާ ކުރީ ހަނދާން ނެތިގެން. ދެން އެހެންމާ އެ ކަމުގެ ކައްފާރާއަކަށްޓަކާ އިންނަ އެއްޗެއް މީ ކުރު ސަޖިދަ. އެ ކުރު ސަޖިދަ ކުރަން ވެސް އޭނާ ހަނދާން ނެތުނީ، އެމަ ހަނދާން ނެތުން އެ އުޒުރެއް ޝަރީއަތުގަ. އެހެންވީމާ އެ ނަމާދު ޞައްޙަވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިހާރަކަށް ކަސްރަތުގެ ނަމުގަ ހިންދޫއިން ވަކި ދުވަހެއްގެ ގޮތުގަ ފާހަގަކުރާ ޔޯގާ ދުވަހުގަ މުސްލިމުން އެއްވެސް ގޮތަކަށް ބައިވެރިވުމަކީ ކިހާވަރެއްގެ ކަމެއް؟ އެ ހުއްދައެއް ނުވާނެ. މިހާރު ކާފިރުންގެ އެއްވެސް ޝިޢާރެއްގަ މުސްލިމުން ބައިވެރިވެގެން ނުވާނެ. އާދެ. މިހާރު އަދި ހިންދޫން އެއީ ކްރިސްޓިއަނުންނަށްވުރެން ވެސް ނުބައިވާނެ އެމީހުން. މިހާރު ކްރިސްޓިއަނުންގެ ޝިޢާރެއްގަ ވެސް އަޅުގަނޑުމެން ބައިވެރިނުވުމަށް އަންގަވާފަ މިއޮތީ. އެމީހުން ތަފާތު ކުރާށޭ، އެމީހުން ބައިވެރިނުވާށޭ އެއިން ކަމެއްގަ އަންގަވާފަ ކުރާ. އަދި ހިންދޫންނާ ކިހިނެއް ބައިވެރިވާނީ؟ ހިންދޫންނަކީ މުޝްރިކުން، ހަމަ ސީދާ މުޝްރިކުން. އެމީހުންގެ އާދައެއްގަ، އެމީހުންގެ އާދައެއްގަ، އެމީހުންގެ އަޅުކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް އެ ޔޯގާއަކީ. ޔޯގާއީ އެމީހުންގެ އަޅުކަމުގެ ތެރެއިން ވެސް ހިމެނޭ އެއްޗެއް. އެހެންވީމާ، އޭގެ އަޅުގަނޑުމެން އެ އެއްޗީގެ ބައިވެރިވެއްޖިއްޔާ ހަމަ އޭގެ ތެރެއަށް ވަދެގެން ދާނެ. ގޮތަކަށް ހުއްދައެއް ނުވާނެ. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ފިރިމީހާ ނުރުހުނު ނަމަވެސް، އަނބިމީހާ ހިލޭ ފިރިހެނަކާ އެކުވެރިކަން ވިޔަސް، އެގޮތަށް ގުޅުން ބޭއްވުމަކީ، އަނބިމީހާ ކިހާވަރެއްގެ ޢަޒާބެއް އެކަމުގެ ސަބަބުން ލިބޭނެ ކަމެއްތޯ؟ ފުރަތަމަ މީހަކާ އިނދެގެން ތިހިރީ. އަދި ފިރިމީހާއެއްވެސް ގަބޫލެއްވެސް ނޫން. މިހާރު ތީގެ އެތައް ބައިވަރު ފާފައެއް ހިނގައްޖެ. އެއީ ފިރިމީހާގެ އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ ފާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަމަކަށް އަރައިގަތުމުގެ ފާފަ. އެމަ ފާފަ ބޮޑުވެގެން އެބަދޭ އެތަނުގެ. މިހާރު ފިރިމީހަކާ އަދި މީހަކާ ނީނދެ ހުއްޓަކަސް ހިލޭ ފިރިހެނަކާ ގުޅުމެއް ނުބޭއްވޭނެ. ހިލޭ ފިރިހެނަކާ ގުޅުމެއް ނުބޭއްވޭނެ، މީހަކާ ނީނދެ ހުއްޓަސް. ދެން އަދި މީހަކާ އިނދެގެން ހުރެ ބޭއްވީމަ އެ ފިރިމީހާއަށްވެސް ވެވޭ ޚިޔާނާތެއް އެއީ. އެ ކަމުގެ ފާފަވެސް އޮންނާނެ އޭނަޔަށް. ފިރިމީހާ ވެވޭ ޚިޔާނާތުގެ ފާފަވެސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަމަކަށް އަރައިގަތުމުގެ ފާފަވެސް އޭނާއަށް އިންނާނެ. އެހެންވީމަ ފާފަ ބޮޑުވެގެން ދާނެ އެ ހާލަތުގަ އޭނާއަށް. ކޮންމެ ގޮތެއްވެސް ކާވެންޏަށް ފުށުއަރައިގެން ދާ ކަންތައްތައް މި ހުންނަނީ އެކަހަލަ ގުޅުންތައް ބޭއްވީމަ. ކާވެންޏެއް ދެމިއެއް ނޯންނާނެ. ކާވެނީގެ އުފަލާ ހިތްހަމަޖެހުން ގެއްލިގެން ދާ ކަންތައްތައް އެ ހުންނަނީ. އެހެންވީމާ އެ ކަންތައްތަކުން ދުރުވާން ޖެހޭނެ. އެފަދަ ފިރިމީހާ ޝައްކު އުފެދޭ ކަހަލަ ކަންތައްތަކުންނާ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށްޓަކާ. އެހެންމަ ޢަޒާބު ލިބޭނެ އޭގަ. އެއީ ފިރިމީހާ ޚިޔާނަތްތެރިވުމުގެ ޢަޒާބު، ފިރިމީހާގެ ރުހުމުގަ، ފިރިމީހާ ރުހޭ ޙާލުގަ އޭނަ މަރުވެއްޖެ ސުވަރުގެވެސް ވަދެވޭނެ. އާދެ. ފުރަތަމަ ޙަދީޘްގަ އޮތީ، "أيما امرأة ماتت وزوجها عنها راض دخلت الجنة." އަންހެނަކު އޭނާގެ ފިރިމީހާ އޭނާގެ މައްޗަށް ރުހޭ ޙާލުގަ އޭނާ މަރުވެއްޖެ އޭނާ ސުވަރުގެ ވަންނާނެ. އާދެ. ފިރިމީހާ ނުރުހޭ ޙާލުގަ މަރުވެއްޖިއްޔާ ނުވަންނާނެކޭ ނޫން އެބުނީ. އާދެ، އާދެ. އެ ޙަދީޘްގެ އިދިކޮޅު މާނައަކީ އެއީ. ފިރިމީހާ ނުރުހޭ ޙާލުގަ، އޭނާގެ މައްޗަށް ނުރުހޭ ޙާލުގަ ހުއްޓަ އޭނާ މަރުވެއްޖިއްޔާ އޭނާ ސުވަރުގެ މަޙްރޫމް ވެގެން އެބަދޭ އެހެންވީމަ އޭނާ. އެހެންވީމަ ބޮޑު މައްސަލައެއް އެއީ. މިހާރު ފިރިމީހާ ކޮންމެ ގޮތެއް ވިޔަސް ނުރުހޭނެ އޭނާއަކަށް، އޭނާ އެހެން ހިލޭ ފިރިހެނަކާ ގުޅުން ބާއްވާކަށް. އެ ޙާލަތުގަ ހުއްޓަ އޭނާ މަރުވީ، މަރުވެއްޖިއްޔާ ގެއްލުނީ. އާދެ. އުޚްރަވީ ޙަޔާތް ބަރުބާދުވީ. އާދެ. އާދެ. ޝޭޚް، ދެން މިރޭ ޕްރޮގްރާމްވެސް ނިންމާލާ ވަގުތު ކައިރިވެފައި އިނުމާއެކު، އަޅުގަނޑު ފަހު ސުވާލު ކޮށްލާނަން މިރޭ އިނގޭތޯ؟ އާދެ. އާދެ، މި ސުވާލެއް ބޭފުޅަކު ކުރައްވާ މިވަނީ މި ޓިކްޓޮކްގަ ވަރަށް ގިނަ އަންހެނުން އެމީހުން ނަށާ ތަނާ އެކި ހުނަރުތައް އެންމެންނަށް ވެސް ފެންނާނެހެން އަޕްލޯޑު ކޮށްފަ ހުރޭ. އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެކަމުން އެމީހާޔަށް ލިބޭނެ ޢަޒާބު ބަޔާންކޮށްދެއްވާށި. މިހާރު އެ މުސްލިމުންތަ ނޫނީ ކާފަރުންތަ؟ އެ ދެން އަޅުގަނޑަށް ބޮޑަށް ބެލެވެނީ މި ރާއްޖޭގަ ވެސް ވަރަށް އާއްމު ކަމެއް މި ޓިކްޓޮކް. މިހާރު މުސްލިމު ކުދިން އެކަން ކުރީމާ ކޮންމެ ގޮތެއް ވެސް ޢަޒާބު ލިބޭނެތާ. އޭނާ ފުރަތަމަ ކަމަކީ ހިލޭ ފިރިހެނުންނަށް އޭނާ ނަމޫނާ ދެއްކުން. އޭނާގެ ބައްޓަމާ، އޭނާގެ ރީތިކަމާ، އޭނާ އެ ހުރިހާ އެއްޗެއް ތަމްސީލު ކޮށްދެނީ އޭނާ އެ ހިލޭ ފިރިހެނުންނަށް. އެކަމުގެ ޢަޒާބު އޭނާ ލިބިގެން ދާނެ. ފިރިހެނުންގެ ހިތްލެނބުން. މިހާރު ފިރިހެނުންގެ ހިތްލެނބުން. މިހާރު ޙަދީޘްގެ މި އޮންނަނީ ސުވަރުގެ ނުވަންތާ ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭ ޙަދީޘް މި އޮންނަނީ. އާދެ. އެ ޙަދީޘްގަ މި އިންނަނީ مائلات مميلات. އާދެ. އެމީހުން ތިބޭނީ ހުދު ފިރިހެނުންނަށް ލެބިފައޭ، ހުދު ފިރިހެނުން ލަނބާނެތޭ އެމީހުންކޮޅަށް. މިހާރު އެ ވަންނިތަން އެމީހުން ޖައްސާ އެމީހުން ނެށުމާ ކަންތައްތައް އެއީ އަސްލުގަ ފިރިހެނުން ލަނބަން ކުރާ މަސައްކަތްތާ. އެހެންނޫނީ އެމީހުން ކީއްކުރަން ދެން އެހެންނޫނީ ޓިކްޓޮކަށް ލާންވީ އޭތި. އާދެ. އޭގެން ކޮންމެ ގޮތެއް ވެސް އޭނާއަށް އެބަ އެނގޭ ތިމަންނަ އަންހެން ކުއްޖެއްކަން ތިމަންނަޔަކީ، ތިމަންނަ އެ ޓިކްޓޮކަށް ތިމަންނަ ނަށާ މަންޒަރު ލައިފިއްޔާ މި ބަލާނެ އަންހެން ކުދިންނެއް ނޫންކަން ފިރިހެން ކުދިންކަން ބަލާނެ. އޭނާ އެނގޭ ހާލުގަ އެ ލަނީ އޭތި. އެމަ ފިރިހެން ކުދިން ލަނބަންތާ އޭނާ އޭތި މަސައްކަތް ކޮށްފަ. އެމަ ސުވަރުގެ މަޙްރޫމް ވެގެން ހިނގާދާނެ ކަންތައްތައް އެ ހުންނަނީ ސުވަރުގޭގެ ވަހުން ވެސް އެ މީހަކު މަޙްރޫމް ވެގެން ހިނގާދާނެ ފަދަ ކަންތައްތައް އެހެރީ ރައްކާތެރިވާން ޖެހޭ ކަންތައްތައް މި ހުންނަނީ. އަންހެން ކުދިން ޚާއްޞަކޮށް އަންހެން ކުދިންނަކީ މުޅި ހަށިގަނޑު އައުރައެއްކަމުގަ ﷲ ލައްވާފައިވާ ބައެއް އެއީ. އެ ކަނބަލުންގެ ޢިއްފަތްތެރިކަން އެގޮތަށް ހަށިގަނޑު ނަމޫނާ ކުރުމަކު ނެތް. އިޝްތިހާރު ކުރުމަކު ނެތް. ޢިއްފަތްތެރިކަން ގެއްލިގެން އެދަނީ ހަގީގަތުގަ ހަށިގަނޑު އިޝްތިހާރު ކުރުމުގަ. އާދެ. ޝޭޚް، ހަމަ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު މިވަނީ ޖެހިފަ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަކީ ވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދިވެސް ކުރިއަށް މި ޕްރޮގްރާމުގެ އެހެން އެޕިސޯޑަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.